އައްސަލާމު ޢަލައިކުމް. ޕްރެޒެންޓޭޝަން މިހާރު ފެނޭތޯ؟ އާދެ، ފެނޭ އިނގޭތޯ. އަޅުގަނޑު ފަށާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ސެޝަން މި ކުރިއަށް ގެންދަނީ ޖިނާއީ އިޖުރާއަތު ގާނޫނާ ގުޅިގެން. ފުރަތަމަ ސެޝަންގަ ބަލާލަނީ ތަހުގީގު މަރުހަލާގަ އާ ގުޅިގެން ބާ އެގްޒާމްގަ ކަވަރ ކުރާނެ ކަމަށް ސިލަބަސްގަ މި ބުނާ ކަންކަމަށް މައިގަނޑު ގޮތެއްގަ މި ބަލާލާނީ. ދެން ސެޝަން ފެށުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ސެޝަންގަ މި ދެކެވޭ ވާހަކަ ނުވަތަ މި ގާނޫނަކާ ގުޅިގެން، އިޖުރާއަތު ގާނޫނާ ގުޅިގެން ނުވަތަ ގަޒިއްޔާއަކާ ގުޅިގެން އަޅުގަނޑު ފާޅުކުރާ ހިޔާލަކީ ނެސެސަރިލީ އަޅުގަނޑު ރިޕްރެޒެންޓް ކުރާ އިންސްޓިޓިއުޝަނެއް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުގެ ނުވަތަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ހިޔާލެއް ނޫން. އެއީ ބައެއް ކަންކަމާ ގުޅިގެން އަޅުގަނޑު ދޭ އޮޕީނިއަންއަކީ. ހަމަ އެއީ އަޅުގަނޑުގެ އޮޕީނިއަން. ހަމަ އެއީ މިއަދުގެ ސެޝަންގެ މި ދެކެވޭ ވެސް ވާހަކައަކީ އޮފީހާ ގުޅިގެން ނުވަތަ އޮފީހުގެ ރެޕްރެޒެންޓޭޝަނެއް ކަމަށް ނުބެއްލެވުން އެދެން. އެހެން ކުރިއަށް ގެންދާނަން. ދެން މީގެ ކުރިން ވެސް ޖިނާއީ އިޖުރާއަތު ގާނޫނާ ގުޅިގެން ސެޝަނެއް ނަގާދީފަ ވާތީ، އެއަށް ވެސް ކޮންމެސް ވަރަކަށް ބަލާލަފާނެ މި ސެޝަންގަ ނަގާދޭ ބައިތަކަށް ދާއިރު. ފުރަތަމަ މި ބަލާލަނީ ގާނޫނު ތަންފީޒުކުރާ އިދާރާތަކަކީ ކޮބާތޯ؟ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 18 ވަނަ މާއްދާގަ އެ ބަޔާންކުރޭ ގާނޫނު ތަންފީޒުކުރާ އިދާރާތަކަކީ ކޮބާކަން. އެއީ ފުލުހުން ހިމެނޭ ގޮތުން ޖިނާއީ ކުށް ތަހުގީގުކޮށް ފިޔަވަޅު އެޅުމުގެ ބާރު ގާނޫނު އަސާސީން ގާނޫނުން ލިބިދީފައިވާ ކޮންމެ ތަހުގީގީ އިދާރާއެއް. މައިގަނޑު ގޮތެއްގަ ދިވެހި ފުލުހުންގެ ހިދުމަތާ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނާ، މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ، ކަސްޓަމް ސަރވިސުން އެންމެ ގިނަ އަދަދެއްގެ ޖިނާއީ މައްސަލަތައް މި ބަލަނީ. މީގެ އިތުރުން ބައެއް ބާވަތްތަކުގެ ކުށްތަކާ ގުޅިގެން އިލެކްޝަންސް ކޮމިޝަން، ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަން، ހިއުމަން ރައިޓްސް ކޮމިޝަން އަދި މީގެ އިތުރުން އެހެން ގާނޫނުތަކުން އުފައްދާފައިވާ އިދާރާތަކަށް ވެސް ޖިނާއީ ތަހުގީގު ކުރުމުގެ ބާރު ލިބިދީފަ އެބަވޭ. މީގެ ތެރޭގަ އޮމްބަޑްސްޕާސަން އޮފީހާ، ރިޔާސީ ކޮމިޝަންތަކަށް ވެސް ޖިނާއީ ތަހުގީގު ކުރުމުގެ ބާރު ލިބިދީފައި. އަދި މީގެ އިތުރުން ވެސް ގާނޫނެއްގެ ދަށުން އެހެން އިދާރާއަކަށް ޖިނާއީ ތަހުގީގު ކުރުމުގެ ބާރު ލިބިދީފި ކަމުގަ ވާނަމަ، އެ އިދާރާއަކަށް ވެސް ޖިނާއީ ތަހުގީގުތައް ކުރިއަށް ގެންދެވިދާނެ. ދެން މި ބަލާލަނީ ޖިނާއީ ބޮޑެތި ކުށްތަކުގެ ގޮތުގަ ކަނޑައަޅާފަ ކުށްތައް އެގޮތަށް ކަނޑައެޅުމުގެ ނަތީޖާއަކީ ކޮބާތޯ؟ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 22 ވަނަ މާއްދާގަ ޖިނާއީ ބޮޑެތި ކުށްތަކުގެ ގޮތުގަ ގިނަ އަދަދެއްގެ ކުށްތަކެއް ބަޔާންކޮށްފަ ވޭ. ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް ގެނެވުނު އިސްލާހުގެ ދަށުން ޖިނާއީ ބޮޑެތި ކުށްތަކުގެ ލިސްޓް މިވަނީ ވަރަށް ބޮޑަށް ދިގުވެގެން ގޮސް. ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ދަށުން ޖިނާއީ ބޮޑު ކުށެއްގެ ގޮތުގަ ވަކި ކުށެއް ކަނޑައެޅުމުގެ ނަތީޖާއަކީ ކޮބާތޯ ބަލާލާއިރު، އެއްކަމަކަށް މިއަންނަނީ ތަހުގީގު މުއްދަތު އިތުރުކުރުން. ތަހުގީގު ކުރުމަށް މި ލިބޭ 30 ދުވަސް ނުވަތަ 45 ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ ތަހުގީގު ފުރިހަމަ ނުކުރެވިއްޖެއްޔާ، އެ މުއްދަތު އިތުރުކުރުމަށް ތަހުގީގީ އިދާރާތަކުން އެދުމުން، އެ މުއްދަތު އިތުރުކޮށްދިނުމުގެ އިހްތިޔާރު ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ލިބިގެންވޭ. އެހެންނަމަވެސް، އެގޮތަށް މުއްދަތު އިތުރުކޮށްދެވޭނީ ހަމައެކަނި ޖިނާއީ ބޮޑެތި ކުށްތަކުގަ. އެހެން 22 ވަނަ މާއްދާގަ ޖިނާއީ ބޮޑު ކުށެއް ގޮތުގަ ކުށެއް ކަނޑައެޅިގެން ދިޔުމުގެ އެއް ނަތީޖާއަކީ މީ. ދެން މީގެ އިތުރުން 72 ވަނަ މާއްދާގެ ދަށުން އެކައުންޓެއް މޮނީޓަ ކުރަމުން ދާއިރު، ނުވަތަ އެނޫން ގޮތަކުން ވެސް އެކައުންޓެއްގެ ހުރި ފައިސާ ހިފަހައްޓަން، އެ 73 ވަނަ މާއްދާގައި ބަޔާން ކުރާ ގޮތަށް ހިފަހައްޓަން ނުވަތަ ފައިސާ މުއާމަލާތް ކުރުން ހުއްޓުވަން ބޭނުން ކަމުގަ ވާނަމަ، އެކަން ވެސް މި ކުރެވެނީ ޖިނާއީ ބޮޑެތި ކުށްތަކާ ގުޅިގެން. ދެން މި ގާނޫނުގެ 38 ވަނަ މާއްދާގެ ރާގެ 5 ވަނަ ނަންބަރުގެ ދަށުން ޖިނާއީ ބޮޑު ކުށެއްގެ ހެކި ފޮރުވަފާނެ ކަމަށް ނުވަތަ ނައްތާލަފާނެ ކަމަށް ބެލެވޭ ނަމަ، މީހަކު ކޯޓު އަމުރަކާ ނުލާ ހައްޔަރު ކުރެވިދާނެ. މީގެ އިތުރުން ގާނޫނީ ވަކީލެއްގެ ހައްގުގެ ވާހަކަ ދެކެވޭ އިރު، އެ ގާނޫނީ ވަކީލެއް ހޯދުމަށް މީހެއްގެ މާލީ ފުދުންތެރިކަން ނެތްކަމުގަ ވާނަމަ، ދައުލަތުގެ ހަރަދުގަ ނުވަތަ ދައުލަތުގެ އެހީތެރިކަމާއެކީ އެމީހަކަށް ގާނޫނީ ވަކީލެއް މި އައްޔަންކޮށްދެނީ ޖިނާއީ ބޮޑެތި ކުށްތަކާ ގުޅިގެން. ދެން މިގޮތަށް ވަކީލުން އައްޔަންކޮށްދޭއިރު އެބަ ބަލާ އެމީހެއްގެ މާލީ ފުދުންތެރިކަން ހުރި ނިސްބަތާ މިކަންކަން ބެލުމަށްފަހު އެ ވަކީލެއް މި ފޯރުކޮށްދެނީ. އެހެން ނަމަވެސް މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ޖިނާއީ ބޮޑެތި ކުށްތަކާ ގުޅިގެން އެކަނިކަން މިގޮތަށް ވަކީލަކު އައްޔަންކޮށްދެވެނީ މާލީ ފުދުންތެރިކަން ނެތްކަމުގަ ވީނަމަވެސް. ފަހު ކަމެއް ގޮތުން މި ފާހަގަކޮށްލަން ބޭނުންވީ 60 ވަނަ މާއްދާގެ ދަށުން ބަންދުގަ ބެހެއްޓުމުގަ އެކަމަށް ރިއާޔަތްކުރާ ކަމެކޭ ޖިނާއީ ބޮޑު ކުށަކަށް ވުން. ފަހުން ބަންދުކުރުމުގެ ވާހަކަ ދައްކާއިރު، އެކަމަށް ތަންކޮޅެއް ބޮޑަށް އަލިއަޅުވާލާނަން. ނަމަވެސް މިހާރު 60 ވަނަ މާއްދާގަ ޖިނާއީ ބޮޑު ކުށެއް ކަމަށް ވަންޏާ ބަންދު ކުރެވިދާނެ. މިހެން ބުނާއިރުވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ކޮންމެހެން ޖިނާއީ ބޮޑު ކުށަކަށް ވުމަކީ އޭގެ ސަބަބުން މީހާ ބަންދުގަ ހުންނަން ޖެހޭ ސަބަބެއް ނޫން. އަދި ހަމައެއާއެކު ޖިނާއީ ބޮޑު ކުށަކަށް ނުވުމަކީ އެމީހާ ބަންދުގަ ހުންނަން ނުޖެހޭ ސަބަބެއް ވެސް ނޫން. މިސާލެއްގެ ގޮތުން ދަންނަވާ ކަމަށް ވާނަމަ، ވައްކަމުގެ މައްސަލަ ވެސް ތަކުރާރުކޮށް މީހަކު ކުރާ ކަމުގަ ވާނަމަ، އެމީހަކީ ބަންދުގަ ހުންނަން ޖެހޭ މީހެއް ކަމަށް 60 ވަނަ މާއްދާގެ ދަށުން ވެދާނެ. ނެސެސަރިލީ އެމީހާއަކީ ޖިނާއީ ނުވަތަ އެމީހާ ކުރާ ކުށަކީ ޖިނާއީ ބޮޑު ކުށަކަށް ވާކަށް ނުޖެހޭ. ދެން ފަހު ކަމެއް ގޮތުން 22 ވަނަ މާއްދާ ޖިނާއީ ބޮޑެތި ކުށްތަކާ ގުޅިގެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، އެ ޖިނާއީ ބޮޑެތި ކުށްތައް މި ގާނޫނަށް ގެނެވުނު އިސްލާހާއެކީ އިތުރު ކުރެވިގެން ދިޔައިރު، އަދަބުގެ މުއްދަތަށް ބެލިގެން މި އިތުރުވެފަ މި. އެހެންވީމަ ހަމައެކަނި އޭގަ ހުރި ކުށުގެ ބާވަތްތަކަށް ކުރިން ފޯކަސް ކޮށްގެން ބަލަމުން އައިސް މިހާރު މި އޮންނަނީ އެ ދެވޭ އަދަބަށް ބަލައިގެން ވެސް އެ ޖިނާއީ ބޮޑު ކުށެއް ގޮތުގަ ކެޓަގަރައިޒް ކުރެވިގެން ދާ ގޮތަށް. އެހެންވީމަ އެ ސަމާލުކަން ދިނުން މުހިއްމު ކަމެއް ގޮތަކަށް ފާހަގަކޮށްލަން. މިހިސާބުން ދެން މި ބަލަން ހަމަ އިޖުރާއަތު ގާނޫނުގަ މިހުރި ތަރުތީބުން ޖިނާއީ މައްސަލައެއް ހުށަހެޅުން، ޖިނާއީ މައްސަލައެއް ހުށަހެޅޭނީ ކިހިނެއްތޯ ބަލާލާފަ އޭގެ ފަހުގަ އަޅުގަނޑު ބަލާލާނަން މި ތަންތަން ބަލާ ފާސްކުރުމާ އޭގެ ފަހުން ހައްޔަރުކުރުން ނުވަތަ މީހުންގެ މިނިވަންކަން ހިފެހެއްޓުމާ ގުޅޭ މި އިޖުރާއަތުތަކަށް ބަލާލާނަން. އެންމެ ފުރަތަމަ ބަލާލަނީ މައްސަލަ ރަޖިސްޓަރ ކުރުމަށް، އެންމެ ފުރަތަމަ ބަލާލަނީ މައްސަލަ ހުށައެޅުމަށް. މައްސަލަ ހުށައެޅޭނެ ގޮތްތައް އެބަ ބަޔާން ކުރޭ ގާނޫނުގަ ވެސް. އަދި އޭގެ އިތުރުން މި ޖިނާއީ އިޖުރާއަތު ގާނޫނު ދަށުން ހެދިފަހުރި ގަވާއިދުތަކުގަ ވެސް އެބަ ބަޔާން ކުރޭ މައްސަލަ ހުށައެޅޭނީ ކިހިނެއްކަން. އެ ވަރަށް ހަމަ ބްރޯޑްކޮށް އޮތްކަމެއް. މައްސަލަ ހުށައެޅިދާނެ ލިޔުމުން ވެސް އަނގަބަހުން ވެސް، ކާކުކަން ނޭނގޭ ގޮތަށް ވެސް. މީގެ އިތުރުން ކޮންމެ ތަހުގީގީ އިދާރާއަކަށް ވެސް އެ ތަހުގީގީ އިދާރާގެ އަމިއްލަ އިސްނެގުމަށް މައްސަލައެއް، ޖިނާއީ މައްސަލައެއްގެ ތަހުގީގު ފެށިދާނެ. މާނައަކީ މީހަކު މައްސަލައެއް ހުށަނޭޅި ކަމުގަ ވީނަމަވެސް، އެ އިދާރާއަކަށް އެ ތަހުގީގު ކުރަންޖެހޭ މައްސަލައެއް ކަމަށް ގަބޫލު ކުރެވޭ ނަމަ، ނުވަތަ އެކަމެއް ފާހަގަ ކުރެވުމާ އެކު، އެ އިދާރާއަކަށް މީހަކު މައްސަލަ ހުށަނޭޅި ކަމުގަ ވީނަމަވެސް، އެ ތަހުގީގު ކުރަން ފެށިދާނެ. ދެން ކާކުކަން ނޭނގޭ ގޮތަށް މައްސަލައެއް ހުށައަޅައިފި ކަމުގަ ވާނަމަ، ގާނޫނުގަ މި ބުނާ ގޮތަށް މައްސަލަ ރަޖިސްޓަރ ކުރި ކަމުގެ ލިޔުމެއް ނުލިބޭނެ. ދެން އޭގެ އިތުރުން ނިކުންނާނެ ނަތީޖާއަކީ ކާކުކަން ނޭނގޭ ގޮތަށް މައްސަލައެއް ހުށައަޅައިފި ކަމުގަ ވާނަމަ، އެއްވެސް ހިސާބެއްގައި ކާކުކަން ތަހުގީގީ އިދާރާތަކުން ހާމަކޮށްގެން ނުވާނެ. އަދި އެގޮތަށް ކާކުކަން ނޭނގޭ ގޮތަށް މައްސަލަ ހުށައަޅަން ބޭނުންވާ މީހެއްގެ ފަރާތުން އެ ކާކުކަން އެމީހަކަށް ހާމަކުރަން އެ މަޖުބޫރުކޮށްގެން ވެސް ނުވާނެ. މައްސަލައެއް ހުށައެޅުމަށްފަހު، އެ މައްސަލައަކީ އެ ތަހުގީގީ އިދާރާއަކުން ތަހުގީގު ކުރެވޭނެ ނުވަތަ އިހްތިސޯސް ލިބޭ މައްސަލައެއް ކަމުގަ ވާނަމަ، އެ މައްސަލަ ރަޖިސްޓްރީ ކުރުމަށްފަހު، އެކަމާ ގުޅިގެން ލިޔުމެއް މި ދޫކުރަން އެބަ ގާނޫނު ލާޒިމް ކުރޭ. މީގެ އިތުރުން އެ ތަހުގީގު ކުރުމުގެ އިހްތިސޯސް ނުލިބޭ ނަމަ، ނުވަތަ އެ އެހެން އިދާރާއަކުން ތަހުގީގު ކުރަން ޖެހޭ މައްސަލައެއް ކަމުގަ ވާނަމަ، އެ އިހްތިސޯސް ލިބެނީ ކޮން އިދާރާއަކަށްކަން އެ މައްސަލަ ބަލާ ނުގަންނައިރު އެބަ އަންގަންޖެހޭ. މިސާލަކަށް ފުލުހުންގެ ހިދުމަތަށް ކޮރަޕްޝަންގެ މައްސަލައެއް ހުށައެޅިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ފުލުހުންގެ ހިދުމަތަށް ބެލޭނެ މައްސަލައެއް ނޫންކަމަށް، އެ މައްސަލަ ބެލޭނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް ކަމަށް މައްސަލަ ހުށައެޅި ފަރާތަށް އަންގައިދޭންވާނެ. ދެން މިގޮތަށް މައްސަލައެއް ހުށައަޅާއިރު، ބައެއްފަހަރު މައްސަލަ ރަޖިސްޓްރީ ކޮށް ނުދީ ވެސް ފާނެ. ނުވަތަ މައްސަލަ ރަޖިސްޓްރީ ކުރުމަށްފަހު މައްސަލަ އެކަށީގެންވާ އަވަސްމިނެއްގަ ބަލާ ނުދީފާނެ. ޖިނާއީ އިޖުރާއަތު ގާނޫނު އެކަމަށް ފޯރުކޮށްދީފައި ހައްލަކީ، މައްސަލަ ބަލާ ނުދީގެން ނުވަތަ މައްސަލަ ބަލާ ބެލުން ލަސްވާ ކަމުގަ ވާނަމަ، އެކަމާ ގުޅިގެން ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް ޝަކުވާ ހުށައެޅުމުގެ ދޮރު ގާނޫނު އެބަ ހުޅުވާދީފައިވޭ. އަދި އެގޮތަށް ހުށައަޅާ ޝަކުވާޔަކާ ގުޅިގެން ހަމަ ހަގީގަތުގައިވެސް މައްސަލަ ބަލާ ޖިނާއީ ތަހުގީގެއް ހިނގަންޖެހޭ މައްސަލައިގެ ޖިނާއީ ތަހުގީގެއް ހިނގާ ނުދެނީ ކަމަށް ވާނަމަ، ނުވަތަ މައްސަލަ ބެލުން ލަސްވާ ކަމުގަ ވާނަމަ، އެ މައްސަލަ ބެލަން އަންގުން ނުވަތަ އަމުރުކުރުމުގެ ބާރު ގާނޫނުން ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް ލިބިގެންވޭ. ދެން މައްސަލަ ބަލާ ނުދިނުން ލަސްވުމާ ގުޅިގެން ޕްރޮސިކިއުޓަރ ޖެނެރަލް އަންގާ އެންގުންތަކާ ގުޅިގެން އަމަލުކުރަންޖެހޭ އިޖުރާއަތްތައް ޕްރޮސިކިއުޓް ކުރުމާ ގުޅޭ އިޖުރާއަތުގެ ގަވާއިދުގަ ތަފްސީލް ގޮތެއްގަ ބަޔާންކޮށްފައިވާނެ. ދެން ބަލަން ތަންތަނާ މުދާ ބަލާ ފާސްކުރުމުގެ ބާރަށް. ތަންތަނާ މުދާ ބަލާ ފާސްކުރުމުގެ އިހްތިޔާރު ގާނޫނު ތަންފީޒުކުރާ އިދާރާތަކަށް އެބަ ލިބިގެންވޭ. އަދި އިހްތިޔާރު ލިބިގެންވަނީ ގާނޫނަކުން ކަނޑައެޅިގެން އެ ބާރު ލިބިދޭ ގާނޫނު ތަންފީޒުކުރާ އިދާރާތަކަށް. ތަންތަނާ އަދި މީހުންނާ ގުޅިގެން ވެސް ވަރަށް މުހިއްމު މާއްދާ މި ގާނޫނުއަސާސީގެ 47 ވަނަ މާއްދާ. 47 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ބަޔާންކުރޭ، ގޯތިގެދޮރާ މީހުން ދިރިއުޅޭ ތަންތަނަކީ ހުރުމަތްތެރިވެގެންވާ ތަންތަނެއް. ވަގުތުން ފިޔަވަޅެއް ނާޅާފިނަމަ، މީހެއްގެ މުދަލަށް ނުވަތަ މީހަކަށް ލިބިދާނެ ނުރައްކާތެރި ގެއްލުމަކުން އެ މުދަލެއް ނުވަތަ އެމީހަކު ސަލާމަތްކުރުމަށްޓަކާ ނުވަތަ ކޯޓު އަމުރަކުން ހުއްދަ ލިބިގެން މެނުވީ، އެއްވެސް މީހަކު ދިރިއުޅޭ ތަނަކަށް އެމީހެއްގެ ނުރުހުމުގަ ވަދެގެން ނުވާނެ ކަމަށް. މީހެއް ދިރިއުޅޭ ތަނަކީ ނުވަތަ މީހެއްގެ ގޯތިގެދޮރަކީ ނުވަތަ އަމިއްލަ ތަންތަނަކީ ކޮބާކަން ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް އަމަލު ކުރަން ފެށުމުގެ ކުރިން ސާފުކޮށް ބަޔާން ކުރެވިފައެއް ނުވޭ. ރީޑިން ލިސްޓްގަސް ފާހަގަކުރެވިފަ، ހުސެން ސޮބާހް ވަރސަސް ޕްރޮސިކިއުޓަރ، ހުސެން ސޮބާހްގެ އެ ގަޒިޔާ، ސުޕްރީމް ކޯޓްގެ ގަޒިޔާގަ މި އަމިއްލަ ތަންތަނާ އާއްމު ތަންތަނާ މާނަކޮށްދީފައިރު، އެ މާނަކުރުމަކީ މިހާރު ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަ ވެސް އޮތް މާނަ ކުރުން. ގާނޫނުއަސާސީގެ 47 ވަނަ މާއްދާ މި ފާހަގަކޮށްލި ބޭނުމަކީ، ގާނޫނުއަސާސީގެ 47 ވަނަ މާއްދާއިން ވެސް މި ރައްކާތެރިކަން، 47 ވަނަ މާއްދާގެ ށަވިޔަނި މި ރައްކާތެރިކަން މި ލިބިދެނީ، އަމިއްލަ ތަންތަން ނުވަތަ މީހުން އަމިއްލަ ދިރިއުޅޭ ތަންތަނުގެ ރައްކާތެރިކަން ދީފަ ވާތީވެ، އަމިއްލަ ތަންތަނާ އާއްމު ތަންތަނަކީ ކޮބާތޯ ބެލުމަކީ އެ މުހިއްމު ކަމެއް ކަމަށް ފެނޭ. މިގޮތުން އާއްމު ތަންތަނާ އަމިއްލަ ތަންތަން މާނަކޮށްދީފަވަނީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ މި މާނަކުރުމާ ގުޅޭ ބައިގެ 213 ވަނަ މާއްދާގަ އެންމެންނަށް ބޭނުންކުރެވޭ ގޮތަށް އާއްމުކޮށް ހުޅުވާލެވިފައިވާ މަގާ، ގޯއްޗާ، ބިމާ، އާއްމު މައިދާންތަކާ، ޕާކްތަކާ، އަމިއްލަ ތަންތަންކަން ނުބެލެވޭ ބިމާ، ގޯއްޗާ، އިމާރާތަކީ އެ އާއްމު ތަންތަން ކަމަށް. މީގެ އިތުރުން އާއްމުކޮށް މީހުންނަށް ވަދެ ނިކުމެވޭ ގޮތަށް ހުޅުވިގެންވާ ފިހާރަތަކާ، ކެފޭތަކާ، ރެސްޓޯރެންޓްތަކާ، ސައިހޮޓާތަކާ އެފަދަ ތަންތަނަކީ އާއްމު ތަންތަނުގެ މާނައިގަ ޖިނާއީ އިޖުރާއަތު ގާނޫނު ގަންނަނީ. އަމިއްލަ ތަންތަނަކީ ކޮބާތޯ ބަލާއިރު، އަމިއްލަ ތަންތަނަކީ މީހެއްގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިގެންވާ ގޯއްޗާ، ގެޔާ، ބިމާ، އިމާރާތް. މީގެ ތެރޭގަ މީހުން ދިރިއުޅުމަށް ބޭނުންކުރާ ގޭގެއާ، ގޭބިސީއާ، އޮފީހާ، ވަކި ދާއިރާއަކުން ވަކި އުސޫލަކުން ވަކި ބައެއް ބޭނުންކުރުމަށް ދޫކޮށްފައިވާ ގޯއްޗާ، އިމާރާތާ، ހޯލާ، މައިދާންތައް ހިމެނޭ. މިހާރު ގާނޫނުގެ ގޮތުން ވެއްޖާ ވަރަށް ސާފު ޑިސްޓިންކްޝަނެއް. ޕަބްލިކަށް އެކްސެސް ވެވޭ ގޮތަށް، އެންމެންނަށްވެސް އެކްސެސް ވެވޭ ގޮތަށް މި ހުންނަ ޕަބްލިކް ޕްރޮޕަޓީއަކީ ނުވަތަ އެ ކަހަލަ ތަންތަނަކީ އާއްމު ތަންތަން ގޮތުގަ، އެނޫން ހުރިހާ ތަންތަނަކީ އެ އަމިއްލަ ތަންތަނުގެ މާނައިގެ ތެރޭގަ ހިމެނޭ ތަންތަންކަން. ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ވަކި ސަބަބުތަކެއް ހުރެގެން ނޫނީ އަމިއްލަ ތަނަކަށް ކޯޓު އަމުރަކާ އެކީ ނޫނީ ނުވަދެވޭނެ ކަމަށް އެ ގާނޫނުގަ ބަޔާންކުރޭ. މިގޮތުން އަމިއްލަ ތަނަކަށް ވަންނަ ކޯޓު އަމުރަކާއެކީ ވަންނައިރުވެސް މި ވަދެވެނީ އެ ކުށަކާ ގުޅޭ ހެކި އަމިއްލަ ތަނެއްގަ ހުރިކަމަށް ގާނޫނު ތަންފީޒުކުރާ އިދާރާއަކަށް ބެލެވޭ ނަމަ، އަދި އެއީ އެ ކުށް ސާބިތުކުރުމަށްޓަކާ ހެކީ ގޮތުގަ ޝަރީއަތަށް ހުށަހެޅުމަށް ބޭނުންތެރިވެދާނެ އެއްޗެއް ކަމަށް ވާނަމަ، އެ އެއްޗެއް ހޯދުމަށް އެތަނަކަށް، އެތަނުގެ ވެރިފަރާތުގެ ނުވަތަ އެތަނެއްގަ ދިރިއުޅޭ ފަރާތެއް ނުވަތަ އެވަގުތު އެތަނަކާ ހަވާލުވެގެން ހުރި ފަރާތެއްގެ ރުހުމާ ނުލާ ގާނޫނު ތަންފީޒުކުރާ އިދާރާއަށް ވަދެވޭނީ ކޯޓު އަމުރެއްގެ ދަށުން. އެހެން މީގަ މި އަދި ދެ ކަމެއް އެބަ ފުރިހަމަ ވާންޖެހޭ. ފުރަތަމަ ކަމަކަށް އެ ކުށަކާ ގުޅޭ ހެކި އެތަނެއްގަ އަމިއްލަ ތަނެއްގަ، ވަކި އަމިއްލަ ތަނެއްގަ ހުރިކަމަށް ގާނޫނު ތަންފީޒުކުރާ އިދާރާއަށް އަދި ބެލެވެން އެބަޖެހޭ. އެއާ އެކީގަ އެއީ ކުށް ސާބިތުކުރުމަށްޓަކާ ހެކީ ގޮތުގަ ޝަރީއަތަށް ހުށަހެޅުމަށް ބޭނުންތެރިވެދާނެ އެއްޗެއް ކަމުގަ ވާނަމަ، އެ އެއްޗެއް ހޯދަން މި ވަދެވެނީ. ހަމައެކަނި އެ ތަނެއްގަ އެ މައްސަލައާ ގުޅޭ ހެއްކެއް ހުރުމަކީ، ގާނޫނު ތަންފީޒު ކުރަން ހެއްކެއް ހުރިކަމަށް ބެލުމަކީ، ގާނޫނު ތަންފީޒު ކުރާ އިދާރާއަށް އެތަނަށް ވަނުމަށް ކޯޓު އަމުރަކަށް އެދެވޭނެ ސަބަބެއް ނޫން. ހަމަ އެއާއެކު އެއީ އެ ކުށެއް ސާބިތު ކުރުމަށްޓަކާ ހެކީ ގޮތުގަ ޝަރީއަތަށް ހުށައެޅުމަށް ބޭނުންތެރިވެދާނެ އެއްޗެއް ކަމަށް ވާނަމަ ނުވަތަ އެގޮތަށް ގަބޫލު ކުރެވޭ ނަމަ، އެތަނަކުން އެއްޗެއް ހޯދުމަށްޓަކާ ކޯޓު އަމުރަކަށް މި އެދެވެނީ. މި ދެ ކަންތައް އެބަ ފުރިހަމަވާން ޖެހޭ ކޯޓު އަމުރަކާ އެކު ތަނަކަށް ވަންނައިރުވެސް. ދެން އަމިއްލަ ތަންތަނަށް ކޯޓު އަމުރަކާ ނުލާ ވަދެވޭނެ ހާލަތް. މިނޫން ހުރިހާ ހާލަތެއްގަ ކޯޓު އަމުރެއް އެބަ ބޭނުންވޭ. ކުރިން މި ފާހަގަކުރި ގޮތަށް ކޯޓު އަމުރެއް ހޯދާއިރުވެސް އެ ދެ ކަންތައް އެބަ ފުރިހަމަ ވާންޖެހޭ ކޯޓު އަމުރެއް ހޯދުމަށްޓަކާވެސް. ކޯޓު އަމުރަކާ ނުލާ ވަދެވޭނެ ހާލަތަކަށް ބަލާއިރު، ކޯޓު އަމުރަކާ ނުލާ ހައްޔަރުކުރުމުގެ ބާރު ލިބިދެވޭ ހާލަތުގަ ހުރި މީހަކު ހައްޔަރުކުރުމަށް. މިގޮތަށް ތަނަކަށް ވަންނައިރުވެސް އެތަނަކަށް ވަދެވޭނީ އެމީހަކު އެތަނެއްގަ ވާކަމަށް އެކަށީގެންވާ ސަބަބުގެ މައްޗަށް ބިނާކޮށް، ފުލުހުންނަށް ގަބޫލުކުރެވުމާއެކު، ސަބް އިންސްޕެކްޓަރ ރޭންކުން ފެށި މަތީ ރޭންކްގެ ފުލުހެއްގެ ހުއްދަ ލިބިގެން. ދެވަނަ ކަމަކަށް، ކޯޓު އަމުރެއްގެ ދަށުން ހައްޔަރުކުރުމަށް ބާރު ލިބިގެންވާ މީހާ ހައްޔަރުކުރުމަށްޓަކާ އަމިއްލަ ތަނަކަށް ކޯޓު އަމުރަކާ ނުލާ ވަދެވިދާނެ. ތިންވަނަ ކަމަކަށް، ކުށެއްކުރިކަމަށް ބެލެވޭ މީހަކު ހައްޔަރުކުރުމަށްޓަކާ އޭނާ ފަހާ ދަނިކޮށް، އޭނާ އަމިއްލަ ތަނަކަށް ވަދެއްޖެ ހާލަތުގަ އޭނާ ހޯދުމަށް އެތަނަކަށް ވަދެވިދާނެ. މިސާލަކަށް މަގުމަތިން މީހަކު ހައްޔަރުކުރުމަށް މަސައްކަތް ކުރަނިކޮށް، އެމީހާ ދުވެފަ ގޮސް އަމިއްލަ ގޭގެ ތެރެއަށް ވަންނަ ކަމަށް ވާނަމަ، އޭނާގެ ފަހަތުން ގޮސް އެ ގޭ ތެރެއަށް ވަދެވިދާނެ އޭނާ ހައްޔަރުކުރުމުގެ ބޭނުމަށްޓަކާ. ދެން މި ސަބަބަކީ އަމިއްލަ ތަނަކީ މީހުން ދިރި ނޫޅޭ، ފަޅުކޮށް ދޫކޮށްލާފަވާ ތަނެއް ކަމުގަ ވެފަ، އެތަނުގަ ކުށެއް ކުރަމުންދާ ކަމަށް ނުވަތަ ކޮށްފަވާ ކަމަށް ގަބޫލުކުރުމަށް އެކަށީގެންވާ ސަބަބުތަކެއް ހުރި ނަމަ، އެ ކުށްކުރުން ހުއްޓުވުމަށް ނުވަތަ އިތުރު ކުށެއް ކުރިޔަ ނުދިނުމަށް ނުވަތަ ކުށްކުރަމުންދާ ނުވަތަ ކުރި ފަރާތް ހައްޔަރުކުރުމަށްޓަކާ ވަދެވިދާނެ ކަމަށް. މި ފަހުން މި ފާހަގަކުރި ސަބަބަކީ ގާނޫނަށް މި ފަހުން ގެނެވުނު އިސްލާހުގެ ތެރޭގަ އައިސްފަ އިސްލާހެއް. މި އިސްލާހު އައިސްފަ ސަބަބަށް ބަލާލާއިރުގަ ކުރީން ގާނޫނުގަ މިއޮތް ތިން ސަބަބު. އެއީ އަމިއްލަ ތަނަކަށް ވަންނަންޏާމު މި ކޯޓު އަމުރަކާ ނުވަދެވޭނެ ހާލަތެއް މިއޮތީ ވަރަށް ބޮޑަށް ރިސްޓްރިކްޓް ކުރެވިފަ. ދެން މިގޮތަށް ވަރަށް ގިނަ ރަށްރަށުގަ އަދި މާލޭގަ ވެސް މީހުން ދިރި ނޫޅޭ ފަޅު ގޯތިތަކަކީ ކުށްކުރުމަށްޓަކާ ނުވަތަ ކުށްކުރާ މީހުން އާއްމު ގޮތެއްގަ ބޭނުންކުރާ ތަންތަން. އެހެން ކޮންމެ ފަހަރަކު އެތަންތަނަށް ކޯޓް އަމުރަކަށް ހޯދައިގެން ވަނުމަކީ ދަތިކަމަކަށް ވެފަ، އަދި އެ ތަނެއްގެ ވެރިފަރާތަށް ގިނަ ފަހަރަށް އެ ރަށަކު ނޫޅޭ ނުވަތަ އެމީހަކަށް ނުގުޅޭ ކަމަށް ވަންޏާމު އެމީހަކަށް ގުޅާ ރުހުން ހޯދުމަކީ ވެސް ދަތިކަމަކަށް ވާތީ ގާނޫނަށް އިސްލާހެއް މި ގެނައީ. ގެނައިފަ މިވަނީ މީހުން ދިރިނޫޅެ އެ ފަޅުކޮށް ދޫކޮށްލާފަ ތަނެއް ކަމުގަ ވަންޏާމު، އެތަނެއްގަ ކުރަމުންދާ، އެތަނަކަށް އެ ވަދެ އެ ކުރަމުންދާ ކުށެއް ހުއްޓުވާ، ނުވަތަ އިތުރު ކުށެއް ކުރިއަށް ނުދިނުމަށްޓަކައި އާއްމުކޮށް ފުލުހުންގެ ޕްރެޒެންސް އޮންނަ ކަމުގަ ވާނަމަ، އެފަދަ ތަންތަނަށް މީހުން ވަނުން އެބަ މަދުވޭ. އެ ސަބަބަށްޓަކާ މި ގާނޫނުގަ މި މާއްދާ މިހާރު ހިމެނިފަ މިވަނީ. ދެން ސުވާލަކީ ކާކުގެ ޒިންމާއެއްތޯ އެ ފަދަ ހާލަތެއް އޮތްކަން ސާބިތު ކުރުމަކީ؟ ކުރިން މިދެންނެވި ހާލަތްތައް، މިސާލަކަށް އެ ފަޅު ގޯއްޗެއްކަން ނުވަތަ މި ދަނީ މީހެއްގެ ފަހާ ގޮސް އެތަނަށް ވަންނަނީކަން. ކޯޓް އަމުރަކާ ނުލާ އަމިއްލަ ތަނަކަށް ވަނުމުން އުފެދޭ މައްސަލައިގެ އެތަނަށް ވަނުން ބިނާކުރި އެކަށީގެންވާ ސަބަބަކީ ކޮބައިކަން ސާބިތުކޮށްދިނުމުގެ ޒިންމާއަކީ އެ ގާނޫނު ތަންފީޒު ކުރާ އިދާރާއެއްގެ ޒިންމާއެއް. އެހެން އެ ކަމެއް ކުރި މީހަކު އެބަ ސާބިތުކޮށްދޭން ޖެހޭ އެއީ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރެވުނު ކަމެއްތޯ ނުވަތަ ކުރި ކަމެއްތޯ ނުވަތަ ނޫންތޯ. އެކަން ސާބިތުކޮށް ނުދެވޭ ކަމުގަ ވާނަމަ އެ ގާނޫނާ ހިލާފަށް އަމިއްލަ ތަނަކަށް ވަނީ ކަމުގަ މި ބެލެވެނީ. ދެން މިގޮތަށް މި ގާނޫނު ތަންފީޒު ކުރާ އިދާރާގެ އެ ޒިންމާ އޮތުމާ އެއްކޮށް ބައެއް ހަރުފަތްތަކެއް އެބަ ގިރާވެސް ކުރަން ޖެހޭ މިފަދަ ތަންތަނަށް ވަނުމުގަ. މިސާލެއް ގޮތުން ކުރިން މި ދެންނެވި ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ރޭންކުން ފެށިގެން މަތީ އޮފިސަރެއްގެ ހުއްދައާއެކީ އެތަނަށް މި ވަންނަނީ. ވަންނަ އިރު އެ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ރޭންކުން ފެށިގެން މަތީ އޮފިސަރަށް ގުޅައިގެން ހުއްދަ ހޯދާ އިރު އެމީހަކަށް އެ ފާހަގަކުރެވުނު ކަންކަމެއް އެބަ ބަޔާން ކޮށްދޭ. ދެން އެ ހުއްދަ ދޭކަމާ މި ޕްރޮސެސްތައް މިގޮތަށް އޮތުމުގެ ބޭނުމަކީ ވެސް ފަހުން އެ ފުލުސް އޮފިސަރަށް ނުވަތަ ތަހުގީގީ އިދާރާއަށް އޮންނަ ޒިންމާ ސާބިތުކޮށްދިނުމުގެ ބުރަ އަދާކުރުން ފަސޭހަކުރުމަށްޓަކާ މި ސްޓެޕްސްތައް މިހުރީ ލާފަ. ދެން މި ބަލާނީ ބަލާފާސްކުރުމުގެ އަމަލުކުރާނެ އިޖުރާއަތްތައް. އިޖުރާއަތްތަކަށް ބަލާލާއިރުގަ، އެ ބަލާފާސްކުރުމުގަ ބާރު ލިބިގެން ބަލާފާސްކުރާ ކަމުގަ ވާނަމަ، އެ ކޯޓު އަމުރެއްގެ ދަށުން ވިޔަސް ނުވަތަ ކޯޓު އަމުރަކާ ނުލާ ކަމުގަ ވީނަމަވެސް، އަމަލުކުރަން ޖެހޭ އިޖުރާއަތްތަކަކީ ހަމަ އެއްގޮތް އިޖުރާއަތްތަކެއް. މިގޮތުން ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަމުރު ލިބިފައިވާ އިދާރާގެ ކޮންމެ އޮފިސަރަކަށް ވެސް އެކަން ކުރެވިދާނެ. އެ ވާކަށް ނުޖެހޭ ކޯޓު އަމުރަށް އެދި ކޯޓަށް ހުށައެޅި އޮފިސަރަކަށް އެނޫން ފަރާތަކަށް ވެސް ބަލާފާސްކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދެވިދާނެ. މިގޮތުން ބަލާފާސްކުރާ އެންމެ ފުރަތަމަ އެ ބަލާފާސްކުރަނީ ގެޔަކަށް ނުވަތަ އޮފީހަކަށް ނުވަތަ އެހެން ތަނަކަށް ވިޔަސް ފުރަތަމަ އެތަނަށް ގޮސް އެތަނަށް ވަނުމުގެ ހިނދުކޮޅެއް ކުރިން ވަންނަކަން އަންގަންޖެހޭ. މި މާއްދާގަ ބަޔާން ކުރާނެ އެ ކޮންމެހެން ކުރީބައިގަ މީހަކަށް ނޯޓިސް ދޭކަށް ނުޖެހޭނެ. ހަމަ ގޮސް އެތަނަށް ވަންނަން އުޅޭއިރު ވަނުމުގެ ހިނދުކޮޅެއް ކުރިން އެތަނަށް ވަންނަކަން މި އަންގަންޖެހެނީ. ކުރީބައިގަ ޕްރަޔަރ ނޯޓިސްއެއް ދޭކަށް ނުޖެހޭނެ. އެގޮތަށް ވަންނަކަން އެނގުމަށްފަހު، ދެން މި އެތަނަށް ވަދެ ބަލާފާސްކުރާ އޮފިސަރެއްގެ ތައާރަފެއް ދިނުމަށްފަހު ކޯޓު އަމުރުގެ ކޮޕީއެއް މި ދޭން މި ޖެހެނީ. ދެން ކޯޓު އަމުރުގެ ކޮޕީއެއް ދިނުން މި ލާޒިމް މި ވަނީ ކޯޓު އަމުރެއްގެ ދަށުން ބަލާފާސްކުރާ ހާލަތެއްގަ. އެނޫން ހާލަތެއްގަ ކަމުގަ ވާނަމަ، އެ ބަލާ މި ފާސް މި ކުރެވެނީ ގާނޫނުގަ ބަޔާން ކުރާ ކޮން ހާލަތަކާ ގުޅިގެންތޯ ނުވަތަ އަމިއްލަ ތަނަކަށް މި ވަދެވުނީ ކޮން ހާލަތެއްގަތޯ އެ ތަނަކަށް ދިޔަ އޮފިސަރަކު ބަޔާންކޮށްދެއްވާނެ. ދެން ބަލާފާސްކުރާ އޮފިސަރުގެ ތައާރަފެއް ދޭއިރު، އެ އޮފިސަރެއްގެ ރަސްމީ އައިޑެންޓިފިކޭޝަން ކާޑު އެމީހުންނަށް ދެއްކުމަށްފަހު އެ ތައާރަފް މި ދޭން މި ޖެހެނީ. ދެން އެ ތަނަކަށް ގޮސް ބަލާފާސްކުރަން ވަންނައިރު، ބަލާފާސްކުރަން ވާނީ ވެރިފަރާތް ހުރިނަމަ، އެ ވެރިފަރާތް ނޫނީ އެ ވެރިފަރާތް ނެތްނަމަ، އޭނާގެ މަސްލަހަތު ހިމާޔަތްކޮށްދެވޭނެ މީހެއްގެ ހާޒިރުގަ. ދެން ސުވާލަކީ، ވެރިފަރާތް ނޫނީ މަސްލަހަތު ހިމާޔަތްކޮށްދޭނެ ފަރާތެއް އެތަނުގަ ނެތި، މިސާލަކަށް މީހެއްގެ ގޭގަ ހަތިޔާރުތަކެއް ހުރި ކަމަށް ބެލެވެނީ ނުވަތަ ވަޅިގެންގުޅޭ ކަމަށް ބެލެވިގެން ފުލުހުން ކޯޓު އަމުރެއް ނަގައިގެން ގޮސް އެގެޔަށް ވަންނައިރު އެގޭގަ ވެސް މީހެއް ނެތި. ދެން ކިހިނެއްތޯ އަމަލު ކުރަން ޖެހޭ؟ އެއީ މީހުން ދިރިއުޅޭ ގެ އެކަމް އެހެން ނަމަވެސް އެ ވަގުތު އެގޭގަ މީހަކު ނެތި. އިޖުރާއަތު ގާނޫނު ބަޔާން ކުރާ ގޮތުން ކަމުގަ ވާނަމަ، އެ ބަލާފާސްކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނީ ވެރިފަރާތް ނޫނީ ވެރިފަރާތުގެ މަސްލަހަތު ހިމާޔަތްކޮށްދޭ މީހެއްގެ ހާޒިރުގަ. އެހެން އެފަދަ ފަރާތެއް ނެތްކަމުގަ ވާނަމަ، މިހާރު ގާނޫނުގަ އޮތްގޮތުން ވެއްޖިއްޔާ ވެރިފަރާތް ނުވަތަ މަސްލަހަތު ހިމާޔަތްކޮށްދޭ ފަރާތެއް އެތަނަށް ހާޒިރު ކޮށްގެން އެ ބަލާފާސްކުރުމުގެ އިޖުރާއަތްތައް ކުރިއަށް ގެންދަން ޖެހޭ ފަދަ ގޮތަކަށް ގާނޫނު މިހާރު މިއޮތީ. މީގެ އިތުރުން ބަލާފާސްކުރާއިރު ނުވަތަ ވީ އެންމެ އަވަހަކަށް ބަލާފާސްކުރުމާ ގުޅޭ މައުލޫމާތު ލިޔުމުން ރެކޯޑް ކުރަން ވާނެ. އެތަނަށް ވަނީ ކޮންބައެއްތޯ، މި ކޮން ވަގުތަކުތޯ، މި ކަހަލަ ތަފްސީލްތަކެއް ގަވާއިދުތަކުގަ ވެސް ބަޔާން ކުރާނެ. މިކަހަލަ ތަފްސީލްތަކެއް އެ ބަލާފާސްކުރި އޮފިސަރު އެބަ ނޯޓް ކުރަންޖެހޭ. އެ ވަގުތު ނޫނީ އެ ވަގުތު ކުރެވެން ނެތްކަމަށް ވާނަމަ، ވީ އެންމެ އަވަހަކަށް އެ މައުލޫމާތު އެބަ ރެކޯޑް ކުރަންޖެހޭ. ދެން ކުރިން ފާހަގަކުރި، އެންމެ ފުރަތަމަ ފާހަގަކުރި އެތަނަށް ވަނުމުގެ ހިނދުކޮޅެއް ކުރިން ވަންނަކަން އަންގަން ވާނެ. ނަމަވެސް 33 ވަނަ މާއްދާގެ ވާވުގައި ހާއްސަ ހާލަތެއް ނުވަތަ އިސްތިސްނާއެއް އެބަ ބަޔާން ކުރޭ. ކުރިން ވަންނަކަން އަންގާފިކަމުގަ ވާނަމަ، މަގްސަދު ގެއްލިދާނެ ނަމަ، އެނގުމަކާ ނުލާ ވަދެވިދާނެ. މިސާލަކަށް، ގޭގެ ތެރޭގަ މަސްތުވާތަކެތި ބޭނުންކޮށް ނުވަތަ މަސްތުވާތަކެތި ވިޔަފާރި ކުރާކަން މައުލޫމާތު ލިބިގެން ފުލުހުން ގޮސް، އެގޭގަ ޓަކި ޖަހާ، އެގޭގަ ސަލާން ގޮވާފަ، ދެން އެ ވަނުމާ ދޭތެރޭ އެވާ ވަގުތަކީ ހެކި ނައްތާލުމަށްޓަކާ ފުރުސަތު ލިބިދާނެ ކަމަށް ކަމަށް. މިސާލަކަށް ފުލުހުންނަށް ގަބޫލުކުރެނީ އެ ވަގުތުގެ ތެރޭގަ ވެސް އެމީހުން ހަމަ ފާހާނަ ތައްޓަށް އެ މަސްތުވާތަކެތި އަޅާ ފްލަޝް ކޮށްލާ ނުވަތަ އެހެން ތާކަށް އެއްލާލާ އެކަހަލަ ކަމެއް ކޮށްފާނޭ އެއްވެސް ވަރެއްގެ ހިލަމެއް ފުލުހުން އެތަނަށް ވަންނަން އުޅޭ ކަމަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ. އެހެން ކަމުގަ ވާނަމަ، އެއްވެސް އެނގުމަކާ ނުލާ އެފަދަ ތަނަކަށް ވަދެވޭނެ. ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މިގޮތަށް ކުރާ އަމަލުތަކާ ގުޅިގެން އެކަމެއް ކުރީ ކީއްވެގެންކަން އަދި އެ ހާލަތެއް އޮތްކަން އެ ސާބިތުކޮށްދިނުމަކީ އެ ކަމެއް ކުރި އިދާރާއެއްގެ ނުވަތަ އޮފިސަރުންގެ ޒިންމާއެއް. ދެން މި ބަލާލަނީ ބަލާ ފާސްކުރުމާ ގުޅިގެން ލިބިދެވޭ އިތުރު ބާރުތައް. ފުރަތަމަ މި ބަލާލީ ބަލާ ފާސްކުރުމާ ގުޅިގެން އަމަލުކުރުން ލާޒިމްވާ އިޖުރާއަތްތަކަށް. އެތަނަށް ވަނުމުގެ ކުރިން ޖެނެރަލް ރޫލަކީ އެނގުން. ދެން ބަލާ ފާސްކުރަން ވަންނަ އޮފިސަރަކު އެ އޮފިސަރެއްގެ ތައާރަފް ދިނުން. އަދި ކޯޓު އަމުރުގެ ކޮޕީއެއް އެފަރާތަށް ދިނުން. އެ ގާނޫނާ އެއްގޮތަށް ކުރެވޭ ކަމެއްކަން އެމީހަކަށް އެ އެނގުން އޭގެ ބޭނުމަކީ. ދެން ބަލާ ފާސްކުރެވޭއިރު ފުލުހުން ނުވަތަ ބަލާ ފާސްކުރާ އިދާރާއަކުން އިތުރު އެއްޗެއް އެތަނުގަ ނުބަހައްޓާކަން ނުވަތަ އޭނާއަށް އެފަދަ ޔަގީންކަމެއް ދިނުމަށްޓަކާ މި ބަލާ ފާސްކުރާއިރު ވެރިފަރާތް ހުރިއްޔާ ވެރިފަރާތް ނޫނީ ވެރިފަރާތް ނެތިއްޔާ މަސްލަހަތު ހިމާޔަތްކޮށްދޭ މީހެއްގެ ހާޒިރުގަ ބަލާ ފާސްކުރުން މި އޮންނަނީ. ދެން ބަލާ ފާސްކުރާއިރު ކުރިން ފާހަގަކުރި ގޮތަށް ވެރިފަރާތް މަސްލަހަތު ހިމާޔަތްކޮށްދޭ ފަރާތެއް ނެތިއްޔާ އެމީހަކު އެތަނަށް ހާޒިރު ކޮށްގެން ބަލާ ފާސްކުރަން މި ޖެހެނީ. ދެން މީގެ އިތުރުން ގާނޫނުގައި ބަޔާންކުރޭ އެތަނަށް ހާޒިރު ވީއިރު ވެރިފަރާތް ނޫނީ މަސްލަހަތު ހިމާޔަތްކޮށްދޭ ފަރާތެއް އެތަނުގަ ހުރެފަ އެމީހަކު އެތަނުން ނިކުމެގެން ގޮއްސިއްޔާމު އެ ބަލާ ފާސްކުރުން ހަމަ ކުރިއަށް ގެންދެވިދާނެ. އަދި އެމީހަކު ފަހުން އެތަނަށް އައިސް މަސްލަހަތު ހިމާޔަތްކޮށްދޭ މީހާ ހުންނަން ބޭނުން ކަމުގަ ވާނަމަ އެ ފުރުސަތު ވެސް ދޭންވާނެ. ދެން ބަލާލަން ބަލާ ފާސްކުރުމާ ގުޅޭ އިތުރު ބާރުތައް. ބަލާ ފާސްކުރާ ތަނަކަށް ވަދެ އެތަނުގަ އެކަށީގެންވާ ވަގުތުގަ ތިބުމުގެ ބާރު އެބަ ލިބިގެންވޭ. ދެން މިގޮތުން ކޯޓު އަމުރެއްގެ ދަށުން ބަލާ ފާސްކުރާ ކަމުގަ ވާނަމަ އެތަނަށް ތިބެވޭނެ ވަގުތު ކޯޓު އަމުރުގަ ބަޔާން ކުރާނެ. ދެން އެ ކޯޓު އަމުރަކުން އެދޭ ވަގުތަކީ އެކަށީގެންވާ ވަގުތު ކަމުގަ ނުވާނަމަ އިތުރު ވަގުތަށް އެދުމުގެ ބާރު ގާނޫނު ތަންފީޒުކުރާ އިދާރާތަކަށް ލިބިގެންވޭ. އެގޮތަށް ކޯޓަށް އެގޮތަށް އެދިގެން ވަގުތު އިތުރުކޮށްދެވިދާނެ. އެތަނަށް ވަދެވޭނީ އެހެން ތަނެއް މެދުވެރިކޮށް ކަމަށް ވާނަމަ އެތަނަށް ވެސް ވަނުން. މިސާލަކަށް ހަމައެކަނި ކޯޓު އަމުރަކުން ބަލާ ފާސްކުރުމުގެ ބާރު މި ލިބިދެނީ ގޭގެ އެޕާޓްމަންޓް، މިސާލަކަށް އެޕާޓްމަންޓް 7B ބަލާ ފާސްކުރުމުގެ އަމުރެއް މި ދިނީ. އެހެންނަމަވެސް އެޕާޓްމަންޓް 7B އަށް ހަމަ އެ ދެވޭނީ ގޭގެ މައިދޮރުން ވަދެގެން އެ ލިފްޓަކަށް ނުވަތަ ސިޑިއަކަށް އަރައިގެން ކަމުގަ ވާނަމަ އެއީ ވެސް ލިބިދެވޭ ބާރެކޭ ގާނޫނު ތަންފީޒުކުރާ އިދާރާއަށް. ނޫނީ ވަކި ކޮޓަރިއެއް ބަލާ ފާސްކުރުމަށް އެކަނި ކޯޓުން ބާރު ދީފާނެ. އެހެންކަމުން އެ ކޮޓަރިއާ ހަމަޔަށް ވާސިލް ވުމަށްޓަކާ އެ ގެޔަށް ވަދެގެން ވަކި އެޕާޓްމަންޓަކަށް ވަދެގެން ގޮސް އެ ކޮޓަރިއާ ހަމަޔަށް ދިޔުމަށްޓަކާ އެ ހުރަސް ކުރަންޖެހޭ ތަންތަން ހުރަސް ކުރުމާ އެ ތަންތަނަށް ވަނުމަށް އެ ވަންނަން ހުރަސްއަޅައިފި ކަމުގަ ވާނަމަ އެ ތަންތަނަށް ވަނުމަށްޓަކާ ބާރުގެ ބޭނުން ކުރުމަށް މިކަންކަން ކުރުމުގެ ބާރު ތަހުގީގީ އިދާރާތަކަށް ނުވަތަ ގާނޫނު ތަންފީޒުކުރާ އިދާރާތަކަށް އެބަ ލިބިގެންވޭ. ދެން ހެކި، ތިންވަނަ ކަމެއް ގޮތުން ހެކި ގޮތުގަ ބޭނުން ކުރެވިދާނެ އެއްޗެއް ނުވަތަ ކުށްކޮށްގެން ހޯދާފަ މުދަލެއް އެތަނުގަ ހުރިކަމުގަ ވާނަމަ އިދާރާގެ ބެލުމުގެ ދަށަށް ގެންދިޔުމުގެ ބާރު ލިބިގެންވޭ. ދެން އެތަނުގަ ހުރި ކަމާބެހޭ އެއްޗެއްގެ ފޮޓޯ ނުވަތަ ވީޑިއޯ ނެގުމާ، އެވަގުތު ހުރި މީހަކު ބަލާ ފާސްކުރަމުންދާއިރު އެތާ ހުރި މީހަކު ބަލާ ފާސްކުރަން ޖެހޭ ކަމުގަ ވާނަމަ އެކަމެއް ކުރުމުގެ ބާރު ވެސް އެބަ ލިބިގެންވޭ. ދެން މީގެ އިތުރުން ހަމައެކަނި ބާރުގެ ބޭނުން ނުކޮށް ކުރެވެން ނެތް ހާލަތުގަ ބޭނުން ކުރެވިދާނެ ބާރުތަކެއް ވެސް ގާނޫނުގަ ބަޔާންކުރޭ. މިސާލަކަށް ތަޅުލާފަ ހުރި ދޮރެއްގެ ތަޅު ހަލާކުކޮށްލައިގެން ނޫނީ އެ ދޮރެއް ހުޅުވެން ނެތި. އެ މީހަކު ދޮރު ހުޅުވައިދޭން ބޭނުން ނުވާ ކަމުގަ ވާނަމަ ނުވަތަ ތަޅުދަނޑިއެއް ފެންނަން ނެތް ކަމުގަ ވާނަމަ، އެ ތަޅުލާފަ ހުރި ދޮރެއްގެ ތަޅު ހަލާކުކޮށްލައިގެން އެ ދޮރު ހުޅުވިދާނެ. ދެން ބަންދުކޮށްފަ ކުޑަދޮރެއްގެ ތަޅު ހަލާކުކޮށްލައިގެން އެ ކުޑަދޮރެއް ހުޅުވުން. ނޫނީ ތަޅުންގަނޑު ނުވަތަ ފާރު ނުވަތަ ފަންފިލާ ބައެއް ހަލާކުކޮށްލައިގެން ނުވަތަ ތަނެއް ކޮނެގެން ބަލަން ޖެހޭ އެއްޗެއް ނުވަތަ ތަނެއް ބެލުން. މިސާލެއްގެ ގޮތުން މަސްތުވާތަކެތި ރައްކާކޮށްފަ ހުރެދާނެ ގޭގެ ތަޅުންގަނޑުގެ އަޑީގަ. އެއާ ހަމަޔަށް އެކްސެސް ވެވެން އޮތް ހަމައެކަނި ގޮތަކީ އެ ތަޅުންގަނޑު ތަޅާލައިގެން ކަމުގަ ވާނަމަ، އެ ތަޅުންގަނޑެއް ތަޅާލައިގެން ނުވަތަ ފާރުގެ ތެރޭގަ މަސްތުވާތަކެތި ފޮރުވާފަ ވެސް ހުރެދާނެ، އެ ފާރު ތަޅާލައިގެން އެކަން ކުރެވެން އޮތް ކަމުގަ ވާނަމަ، އެ ފާރު ތަޅާލުމުގެ ބާރު ލިބިގެން އެބަވޭ. ދެން އެތަނެއްގަ އުޅަނދެއް ބަލާ ފާސްކުރަން ވާނަމަ އެކަމެއް ކުރުން. ދެން އުޅަނދު ބަލާ ފާސްކުރުމާ ގުޅޭ ގޮތުން ހަމަ އަމަލު ކުރަންޖެހޭ އިޖުރާއަތްތަކަށް އުޅަނދެއް ބަލާ ފާސްކުރާއިރު އަމަލު ކުރަން އެބަޖެހޭ. ކުރިން މިދެންނެވި ބަލާ ފާސްކުރުމުގެ އިޖުރާއަތްތައް ފުރިހަމަ ކުރަމުން ދާއިރު، ބަލާ ފާސްކުރުމުގެ ތެރޭގަ މުދާ ހިފެހެއްޓުމުގެ ބާރު، ޖިނާއީ އިޖުރާއަތު ގާނޫނު 36 ވަނަ މާއްދާގެ ދަށުން ބަލާ ފާސް ކުރުމުގަ މި ހަރަކާތްތެރިވާ ގާނޫނު ތަންފީޒުކުރާ އިދާރާއެއް ލިބިގެންވޭ. މިގޮތުން ހެކި ގޮތުގަ ބޭނުން ކުރުމަށް ނުވަތަ ކުށްކޮށްގެން ހޯދާފައިވާ މުދާ ހިފެހެއްޓުން ނުވަތަ އޭގެން ސާމްޕަލެއް ނެގުން ނުވަތަ ފޮޓޯ ނުވަތަ ވީޑިއޯ ނެގުމުގެ ބާރު ގާނޫނު ތަންފީޒުކުރާ އިދާރާއަށް އެބަ ލިބިގެންވޭ. ދެން މީގެ އިތުރުން އިލެކްޓްރޯނިކް ވަސީލަތެއްގަ ރައްކާކޮށްފައިވާ މައުލޫމާތެއް ނަމަ، އެ މައުލޫމާތު ބެލޭނެ އަދި ކިޔަން އެނގޭނެ ގޮތަށް ގެންދަން އެންގުމުގެ ބާރުވެސް ގާނޫނު ތަންފީޒުކުރާ އިދާރާއަށް އެބަ ލިބިގެންވޭ. ދެން މި ކުރިން ހަމަ ފާހަގަކުރި ބަލާ ފާސްކުރުމުގެ އިޖުރާއަތްތަކާ ވެސް ގުޅޭ ކަމެއް. އެ 36 ވަނަ މާއްދާގެ ރާގަށް ބަޔާންކުރޭ ހިފެހެއްޓޭ މުދަލުގެ އިންވެންޓްރީއެއް ހަދާ ވެރިފަރާތަށް ނުވަތަ އޭނާގެ މަސްލަހަތު ހިމާޔަތްކޮށްދޭނެ ފަރާތަކަށް ދޭން ވާނެ ކަމަށް. އެއީ، މިސާލަކަށް މިވެނި ގެޔަކުން ނެގުނީ ލެޕްޓޮޕަކާ، ސިނގިރޭޓު ފޮއްޓަކާ، އެކި މިގޮތަށް އެ ތަނަކުން ނެގޭ މުދަލެއްގެ އިންވެންޓްރީއެއް އެ ތަނުގެ ބަލާ ފާސްކުރާ ފަރާތުން ތައްޔާރުކޮށްފަ އެ ވެރިފަރާތަށް މި އިންވެންޓްރީއެއް މި ދެނީ. އެ އިންވެންޓްރީ ދިނުން ވެސް ގާނޫނު އެބަ ލާޒިމް ކުރޭ. 36 ވަނަ މާއްދާގެ މުދާ ހިފެހެއްޓުމާ ގުޅިގެން ޖެނެރަލީ ހުރި ޕްރޮސީޖަރސްތަކަކީ ވަރަށް ސްޓްރެއިޓް ފޯވަޑް ޕްރޮސީޖަރ. ނަމަވެސް 36ގެ ށަވިޔަނި މި އިލެކްޓްރޯނިކް ވަސީލަތަކަށް ރައްކާކޮށްފައިވާ މައުލޫމާތުތަކާ ގުޅިގެން ބައެއް ކޭސް ލޯތަކަށް ވެސް އެބަ ބަލަންޖެހޭ. އަނެއްހެން ބުނާކަމުގަ ވާނަމަ އިލެކްޓްރޯނިކް ވަސީލަތްތަކަށް ވަކިން އެކްސެސް ވުމާ، އެކްސެސް ހޯދުމާ ގުޅޭ ކަންކަމަކީ އެހާ ސްޓްރެއިޓް ފޯވަޑް ކަންކަމެއް ނޫން. އެއީ 36 ވަނަ މާއްދާގެ ށަވިޔަނީގަ މި އޮންނަނީ އަމިއްލަ ތަނެއް ބަލާ ފާސް ކުރާއިރު، އިލެކްޓްރޯނިކް ވަސީލަތަކަށް ރައްކާކޮށްފަ މައުލޫމާތެއް ނަމަ، އެ މައުލޫމާތެއް ބެލޭނެ އަދި ކިޔަން އެނގޭނެ ގޮތަށް ގެންދަން އެންގުމުގެ ބާރު ގާނޫނު ތަންފީޒުކުރާ އިދާރާތަކަށް ލިބިގެންވާ ކަމަށް. އެހެން ނަމަވެސް، 36 ވަނަ މާއްދާއާ ގުޅިގެން މިހާރު ދިވެހިރާއްޖޭގެ ހައިކޯޓުންނާ ސުޕްރީމް ކޯޓުން ނިންމާފަ ގަޒިއްޔާތަކަށް ބަލާއިރު، އެ އިލެކްޓްރޯނިކް ވަސީލަތަކީ މިސާލަކަށް މީހެއްގެ ފޯނު ކަމުގަ ވީނަމަވެސް، ކޯލް ރެކޯޑް ކަމުގަ ވީނަމަވެސް، އެ 36 ވަނަ މާއްދާއާ އެކު މިސާލަކަށް ފުލުހުން މިކަމުގަ ވާނަމަ، ފުލުހުންގެ ގާނޫނުން ފުލުހުންނަށް ލިބިދޭ ބާރުތަކާ، ގާނޫނު އަސާސީން ފުލުހުންނަށް މަތިކޮށްފައި ޒިންމާތަކާ، އަދި ގާނޫނު އަސާސީން މީހުންގެ ޒާތީ ދިރިއުޅުން ހިމާޔަތް ކުރުމާ ގުޅިގެން ހުރި މާއްދާތަކަށް ބަލާއިރު، ހަމަ އެއްވެސް ކޯޓު އަމުރެއް ނެތި މީހެއްގެ ފޯނު، ހަމައެކަނި ފޯނެއް ބަލަންވާ ހާލަތުގަ ހަމައެކަނި މީހާގެ ފޯނު ނެގުން ނުވަތަ ޕާސްވާޑް ދޭން އެންގުމުގެ ބާރު ގާނޫނު ތަންފީޒު ކުރާ އިދާރާތަކަށް ނުލިބޭނެ ކަމަށް. ނަމަވެސް 36 ވަނަ މާއްދާއާ މި ދެންނެވި އިތުރު މާއްދާތަކާ ހަވާލާދީ މީހެއްގެ ފޯނު ހުޅުވަން އެންގުން ނުވަތަ މީހެއްގެ ކޯލް ރެކޯޑް ހޯދަން އެންގުން ނުވަތަ އަނެއް ހަމަ ސްޕެސިފިކްކޮށް މީހެއްގެ ފޯނު ނުވަތަ އިތުރު އިލެކްޓްރޯނިކް ރެކޯޑްސްތައް ހޯދަން އެންގުމުގެ ބާރު ލިބިގެން ވާކަމަށް މިހާތަނަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓާ ސުޕްރީމް ކޯޓުން މި ނިންމާފަ ގަޒިއްޔާތަކުގަ ފާހަގަކޮށްފައިވޭ. އަޅުގަނޑު އެންމެ ފަހުން މި ފާހަގަކޮށްފައި ގަޒިއްޔާ އަދި މިވަގުތު ވެބްސައިޓަށް، ސުޕްރީމް ކޯޓް ވެބްސައިޓަށް އަޕްލޯޑް ކުރެވިފައި ނުވާހެން. އެ ގަޒިއްޔާއަކީ މި ކޯލް ރެކޯޑް ހޯދުމާ ގުޅޭ ގަޒިއްޔާއެއް. އެ މީހެއްގެ ރުހުމެއް ނެތި ނުވަތަ އެ މީހަކަށް އެނގުމެއް ނެތި ހަމަ މި މާއްދާތައް ބޭނުންކޮށްގެން ފުލުހުންނަށް އެ ކުރަމުންދާ ތަހުގީގަކާ ގުޅިގެން މީހެއްގެ ކޯލް ރެކޯޑްތައް ޓެލެކޮމިއުނިކޭޝަން އޮތޯރިޓީ މެދުވެރިކޮށް، ކޮމިއުނިކޭޝަން އޮތޯރިޓީ އޮފް މޯލްޑިވްސް މެދުވެރިކޮށް ހޯއްދާނެ ކަމަށް އެ ސުޕްރީމް ކޯޓްގެ އެކްސް ޕާޓޭ މައްސަލައިގަ ސުޕްރީމް ކޯޓުން ނިންމާފަ މި ވަނީ. ދެން މިއޮތް ދެ ގަޒިއްޔާއަކީ ފޯނު ބަލާ ފާސްކުރުމާ ގުޅިގެން ނެރެފަ ހުރި އަމުރުތަކާ އަދި ފޯނުގެ ޕާސްވޯޑް ދިނުމާ ގުޅޭ ދެ ގަޒިއްޔާ. ދެން މި ބަލާލަނީ މުދާ ދޫކުރުމަށް. ކުރިން މި ގެންދިޔަ ބަލާ ފާސްކުރުމުގެ އިޖުރާއަތްތައް ފުރިހަމަ ކުރާއިރު ފުލުހުންނަށް ބައެއް މުދާ ހިފެހެއްޓުމުގެ ބާރު އެބަ ލިބިގެން އެބަވޭ. ހެއްކެއް ގޮތުގަ ބޭނުން ކުރެވިދާނެ ނުވަތަ ގާނޫނާ ހިލާފު ހުރި އެއްޗެއް ކަމުގަ ބެލެވޭ ކަމުގަ ވާނަމަ ފުލުހުންނަށް މިސާލަކަށް ތާކުން ލެޕްޓޮޕެއް ނުވަތަ އައިޕެޑެއް ނޫނީ އެނޫންވެސް އެއްޗެއް ހިފެހެއްޓުމުގެ ބާރު އެބަ ލިބިދޭ. ދެން އެހެން ހިފަހައްޓާ އެއްޗެއް ހޯދުން އެދުމުގެ ބާރު އެބަ ލިބިގެންވޭ ތަނެއްގެ ވެރިފަރާތަށް ނުވަތަ މަސްލަހަތު ލިބޭ އޮތް ފަރާތަކަށް އެ ހިފެހެއްޓި މުދާ ހިފަހައްޓާފަ ވަނީ ގާނޫނާ ހިލާފަށް ކަމަށް ބުނެ، އެ ގެއްލުމުގެ ލިބޭ ކަމަށް ބުނެ މުދާ ހޯދަން ކޯޓަށް އެދި ހުށަހެޅުމުގެ ހައްގު އެބަ ލިބިގެން. މިސާލަކަށް، އެތަނުން ނެގި އިލެކްޓްރޯނިކް ޑިވައިސްއަކީ މައްސަލައާ އެއްވެސް ގުޅުމެއް ނެތް އެއްޗެއް ކަމުގަ ވެސް ވެދާނެ. އެހެން ކަމުގަ ވާނަމަ އެ އެއްޗެއް ހޯދުމަށް އެދެވިދާނެ. ނޫނީ އެ ހިފެހެއްޓި އެއްޗަކީ އެ ތަނެއްގަ ވަގުތީ ގޮތުން ހުރި އެއްޗެއް ކަމަށް ވެދާނެ. މިސާލަކަށް ރައްޓެއްސެއްގެ ގެޔަކަށް ގޮއްސަ ހަމަ ވަގުތީ ގޮތުން ތާކަށް ދާން ވެގެން މިސާލަކަށް މީހެއްގެ ލެޕްޓޮޕެއް ބަހައްޓާފަ މި ދިޔައީ. ދިޔަތަނުން ފުލުހުން އައިސް އެ ތުހުމަތު ކުރެވޭ ރައްޓެހި މީހާއާ ދެމެދު ތުހުމަތު ކުރެވުނު މައްސަލައެއްގަ އައިސް ތަން ބަލާ ފާސްކުރިއިރު އޭނަގެ ލެޕްޓޮޕެއް ކަމަށް ބަލައިގެން ފުލުހުން އޭނަގެ ލެޕްޓޮޕް ގެންގޮއްސި ކަމުގަ ވާނަމަ، އެ ލެޕްޓޮޕް މިސާލަކަށް ހޯދަން އެދުމުގެ ބާރު އެބަ ލިބިގެންވޭ. ނޫނީ މައްސަލައާ ނުގުޅޭ ފައިސާތަކެއް ހުރިކަމަށް ވާނަމަ، އެ ފައިސާ ހޯދުމަށް އެދުމުގެ ބާރު. ދެން ގޮތުން ކޮންމެ އެއްޗެއް ފުލުހުން ހިފަހައްޓާފަ އޮތް އެއްޗަކީ ވެސް އެގޮތަށް ގާނޫނާ ހިލާފަށް ހިފަހައްޓާފަ އޮތް އެއްޗެއް ކަމަށް ނުވަތަ އެފަދަ ސަބަބެއް ނެތް އެއްޗެއް ކަމަށް ވާނަމަ، އެ އެއްޗެއް އަތުލުމުގެ ބާރު އެބަ ލިބިގެންވޭ. އެގޮތަށް މައްސަލަ މުދަލެއް ހިފަހައްޓާފަ ވަނީ ގާނޫނާ ހިލާފަށް ކަމަށް ކޯޓުން ކަނޑައަޅައިފިއްޔާ، އެ މުދަލެއް ވެރިފަރާތަށް އަނބުރާ ހަވާލުކުރަން ކޯޓުން އަމުރުކުރަން ވާނެ. ދެން މުދަލެއް ހިފަހައްޓާފަ ވަނީ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް ކޯޓުން ކަނޑައަޅައިފި ނަމަ، ގާނޫނުގަ ބަޔާންކުރާ ކަންކަމުގަ ބޭނުންކުރުމަށްޓަކާ އެ މުދާ އެ އިދާރާގެ ބެލުމުގެ ދަށުގަ ބެހެއްޓިދާނެ ކަމަށް އެ ބަޔާންކުރޭ. އެހެންނަމަވެސް ރާއްޖޭގަ ކޮމްޕްރިހެންސިވްލީ އެގޮތަށް ހިފަހައްޓާ މުދާ މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގެ ދަށުން އެ ސާބިތުވާ މައްސަލަތަކުގަ އެގޮތަށް ހިފެހެއްޓޭ މުދާ ނުވަތަ ފައިސާއާ ގުޅިގެން އަމަލުކުރާނެ ގޮތް ބަޔާންކޮށްފަ އޮތްކަމުގަ ވީނަމަވެސް، މިހާރު އެ ނޫން ގޮތްގޮތަށް މި ހިފެހެއްޓޭ މުދާ ނުވަތަ ފައިސާ އެކުކޮށްގެން އިންސްޓްރުމެންޓަލިޓީސް އޮފް ކްރައިމް ގޮތުގަ މި ނެގޭ އެއްޗިއްސާ މެދު އަމަލުކުރަންވާ ގޮތެއް ސާފުކޮށް އެއްވެސް ގާނޫނެއްގަ މިވަގުތަށް ބަޔާން ކުރެވިފައެއް ނުވޭ. ދެން މި ބަލާލަނީ މިހާ ހިސާބަށް އައިއިރު އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް ކަމުގަވާނަމަ، ސުވާލަށް ފުރުސަތު ދީފަ ދެން މީހުންގެ މިނިވަންކަން ހިފެހެއްޓުމުގެ ބަޔާގެން ކުރިއަށް ދާނެ. އެންމެ ސުވާލެއް ނެތްކަމަށް ބަލާފަ ކުރިއަށް ދާނެ. މީހުންގެ މިނިވަންކަން ހިފެހެއްޓުމާ ގުޅިގެން ގާނޫނުގަ އެބަ ބަޔާންކުރޭ، ނަމާ އުމުރު ބުނަން އެންގުން، މީހުން ހުއްޓުވާ ބަލާ ފާސްކުރުން، ހައްޔަރަށް ނުވާގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިއުން، ގާނޫނު ތަންފީޒު ކުރާ އިދާރާއަށް ހާޒިރުވާން އެންގުން، އެ ހާޒިރުވުމަށް ޝަރުތުކޮށް ދޫކުރުން. މީ ހައްޔަރަށް ނުވާ ގޮތަށް އަދި މީހުންގެ މިނިވަންކަން ހިފެހެއްޓޭނެ ކަމަށް ގާނޫނުގަ މި ބުނާ ވަކި ކަންކަން. އެހެން ކޮންމެ ކަމަކަށް ވަކިވަކިން ބަލާލާނަން. ނަމާ އުމުރު ބުނުމަށާ އޭގެ ހެކި ދެއްކުމަށް އެންގޭނެ ފަރާތްތައް. މިގޮތަށް ގާނޫނުގަ ބަޔާންކުރަނީ ކުށެއް ކުރަމުން ދަނިކޮށް ފެންނަ މީހާ، ކުށެއް ކޮށްފަވާ ކަމަށް އެކަށީގެންވާ ހެކީގެ މައްޗަށް ބިނާކޮށް، ތުހުމަތު ކުރެވޭ މީހަކަށް ވާނަމަ ނުވަތަ ކޯޓު ތަންފީޒު ކުރުމަށްޓަކާ އެ އަމުރު ރައްދުވާ މީހަކަށް ނުވަތަ ފުލުހުން ހިންގަމުންދާ ތަހުގީގެއްގައި އެހީތެރިވެދާނެ ފަރާތެއްކަމަށް ފުލުހުންނަށް ފެންނަ މީހެއްކަމަށް ވާނަމަ، އެމީހެއްގެ ނަމާ އުމުރު ބުނެދިނުމަށާ އޭގެ ހެކި ދެއްކުމަށް. މިސާލަކަށް އެމީހެއްގެ އައިޑެންޓިޓީ ކާޑް، ލައިސަންސް ކާޑް ދެއްކުމަށް ފުލުހުންނަށް އެނގިދާނެ މި ހާލަތުގަ ވާ މީހެއް. އެނޫން މީހެއްގެ ނަމާ އުމުރު ބުނެދީ ނުވަތަ އޭގެ ހެކި ދެއްކުމަށްޓަކާ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ ދަށުން އެންގުމުގެ ބާރު ފުލުހުންނަކަށް ލިބިގެންނެއް ނުވޭ. ދެން މި ބަލާނީ ހުއްޓުވާ ބަލާ ފާސްކުރުން. ހުއްޓުވާ ބަލާ ފާސްކުރެވޭނީ ޖިނާއީ ކުށްކުށާ ގުޅިގެން މީހުން ހުއްޓުވާ ހަށިގަނޑާ ފޭރާން ބަލާ ފާސްކުރުމުގެ ބާރު ޖެނެރަލް އިޖުރާއަތު ގާނޫނުގެ ދަށުން ލިބިފަ މިވަނީ ފުލުހުންނަށް. ދެން މީހެއްގެ ނުރުހުމުގައި މީހަކު ހުއްޓުވާ ބަލާ ފާސްކުރެވޭނީ ކޯޓު އަމުރެއްގެ ދަށުން ކަމަށް ގާނޫނުގެ ކުރިން ވެސް ބަޔާންކޮށްފައި އެބަވޭ. ދެން މީހުންނާ ގުޅިގެން 38 ވަނަ މާއްދާގެ ރާގަ އިސްތިސްނާ ހާލަތްތަކެއްގެ ދަށުން ކޯޓު އަމުރަކާ ނުލާ މީހަކު ހުއްޓުވާ ބަލާ ފާސްކުރެވިދާނެ ކަމަށް އެބަ ބަޔާންކުރޭ. މިގޮތުން ކުށުގެ ވެށިން ފެންނަ ނުވަތަ ކުށެއް ކުރުމަށް ފަހު ކުށުގެ ވެށި ދޫކޮށްދިޔަތާ ގިނައިރުތަކެއް ނުވަނީސް ފުލުހުންނާ ދިމާވާ މީހުންގެ އަތުގަ އަނިޔާވެރި އަމަލެއް ހިންގުމަށް ގެންގުޅޭ އެއްޗެއް ކަމަށް ބެލެވޭ ވަޅިއެއް ނޫނީ ހަންޖަރެއް ނޫނީ އެކަހަލަ ހަތިޔާރެއް ހުރުން ނޫނީ މަސްތުވާ އެއްޗެއް ނުވަތަ ބަނގުރާ ހުރި ކަމަށް ބެލެވުން، ވަގަށް ނަގާފަވާ ނުވަތަ މިލްކުވެރިކަން ސާބިތުކޮށް ނުދެވޭ އެއްޗެއް ހުރި ކަމަށް ބެލެވުން، ކުށްކޮށްގެން ހޯދާފަވާ އެއްޗެއް ހުރި ކަމަށް ބެލެވުން، ޖިނާއީ ބޮޑު ކުށެއްގެ ހެކީގެ ގޮތުގަ ބޭނުންކުރެވިދާނެ އެއްޗެއް ހުރި ކަމަށް ބެލެވޭ ކަމުގަ ވާނަމަ، އެ މީހަކު އެ ހުއްޓުވާ ބަލާ ފާސްކުރެވިދާނެ. ދެން މީގަ ހަމަ ކުރިން ވެސް މި ބުނި ގޮތަށް އެ ފަދަ ސަބަބެއް އޮތްކަމުގަ ވާނަމަ، އެ ސަބަބެއް ބަޔާންކޮށްދިނުމަކީ އެކަމެއް ކުރާ ގާނޫނު ތަންފީޒުކުރާ އިދާރާއެއްގެ ޒިންމާއެއް. ފުލުހުން ކަމުގަ ވާނަމަ، ފުލުހުންގެ ޒިންމާއިން އެފަދަ ހާލަތެއް އޮތްތޯ ނުވަތަ ނޫންތޯ، އެކަށީގެންވާ ސަބަބުގެ މައްޗަށް ބިނާކޮށް، މިސާލަކަށް މީހަކު އަތުގަ މަސްތުވާ އެއްޗެއް ނުވަތަ ބަނގުރާ ހުރިކަމަށް ބެލެވޭތޯ. މިސާލަކަށް މަސްތުވެގެން ދާ މީހެއްގެ އެ އަމަލުތައް ހުންނަ ގޮތުން އެ މީހަކީ މަސްތުވެފަވާ މީހެއްކަމަށް ފަހަރެއްގަ ފުލުހުންނަށް ގަބޫލު ކުރެވިދާނެ. ނުވަތަ ވަކި ސަރަހައްދަކުން މީހަކު މިސާލަކަށް މިދަނީ ވަރަށް ބޮޑު ކީހެއް، ކަރަންޓު ކީހެއް ހިފައި. އެ ވަގުތު ފުލުހުންނަށް މި މައުލޫމާތު ދެނީ ކޮންމެވެސް މީހަކު ކީހެއް ހިފައިގެން އެބަދޭ. އެގަޑިއަކީ ހަމަ މަސައްކަތު ގަޑި. އާންމުކޮށް މިސާލަކަށް މެންދުރު ގަޑީގަ ނޫނީ ހެނދުނު މަސައްކަތް ފަށައިގެން ހަމަ ކުރިއަށްދާ ގަޑީގަ އެ މީހަކު އެކަނިމާ އެކަންޏަށް ވަރަށް ބަރު ކީހެއް ހިފައިގެން ދާތަން ފެނިފަ. އަދި ފުލުހުންނަށް އެކަހަލަ މައްސަލައެއް، އެއްޗެއް ވަގަށް ނަގައި އުޅޭ ކަމަށް މައުލޫމާތު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ޝައްކު ފުލުހުންނަށް އުފެދިދާނެ. ނޫނީ މީހެއްގެ އަތުން ވަރަށް ބައިވަރު ފޯނުތަކެއް ކުއްލިއަކަށް ހަމަ ކޮތަޅަކަށް އަޅާލައިގެން ހިފައިގެން ދާތަން ފެނިއްޖެއްޔާ، އެއީވެސް އެކަށީގެންވާ ސަބަބަކަށް ފަހަރެއްގަ ވެދާނެ. ދެން މީގަ އެކަށީގެންވާ ސަބަބެއް އޮވެގެންތޯ ނުވަތަ ނޫންތޯ އެއީ ވަރަށް ހަމަ ފެކްޗުއަލް ބޭސްޑް ކަމެއް. އެ މައްސަލައެއްގެ ނިސްބަތުން އެ ބަލާނީ އެ ސަބަބެއް އޮތްތޯ ނުވަތަ ނޫންތޯ. މިސާލަކަށް ވަކި ރަށެއްގެ ގޮތުން ވެސް އެ ޝައްކު އުފެދޭ ހާލަތެއް އޮވެދާނެ ނޫން، ވަކި ތަނެއްގެ ގޮތުން ވެސް އެ ޝައްކު އުފެދޭ ހާލަތެއް އޮތުމާ ނެތުމަކީ އެއީ ހަމަ މެދުވެރިވެދާނެ ކަމެއް. މިސާލަކަށް ވަކި ރަށެއްގެ، ރަށަކީ އާންމުކޮށް ފުލުހުން މަގުތައް ޕެޓްރޯލް ކުރާއިރުވެސް ވަކި އިރެއްގެ ފަހުން ބޭރުގަ މީހުން ނޫޅޭ ރަށަކަށް ވެފަ، ކުއްލިއަކަށް ފުލުހުން ފެނުނީމަ މީހަކު އަތުގަ އެއްޗެއް އޮވެފަ ހަމަ ދުއްވައިގަންފިއްޔާ މިސާލަކަށް ފުލުހުންނަށް ޝައްކު ކުރެވޭ ސަބަބަކަށް ވެދާނެ. އެމީހާ އެދަނީ ވައްކަން ކޮށްގެނޭ، އެއްޗެއް އަތުގަ އެބައޮތޭ، އެމީހާ ފުލުހުން ފެނުނީމަ ދުއްވައިގެންފިއޭ. އެހެންވީމަ އެއީ އެމީހާ ހުއްޓުވާ ބަލާ ފާސްކުރަން ބާރު ލިބިދޭ ހާލަތެއް ކަމުގަ ވެސް ގަބޫލު ކުރޭ. އެހެންވެ، this is all very subjective. އެ ހާލަތަކަށް އެ މައްސަލައިގަ ހުރި ވަކި ވާޤިޢާތަކަކަށް ބަލައިގެން އެ މި ހާލަތެއް އޮތްތޯ ނުވަތަ ނޫންތޯ ބަލާނީ. ދެން ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މިފަދަ ހާލަތެއް އޮތްތޯ ނުވަތަ ނޫންތޯ، އެކަށީގެންވާ ތުހުމަތެއް އޮވެގެންތޯ، ރީޒަނަބަލް ސަސްޕިޝަނެއް އޮވެގެންތޯ މިކަން މި ކުރީ ނުވަތަ ކުރީ ސާބިތުކޮށްދިނުމަކީ އެކަމެއް ކުރާ ގާނޫނު ތަންފީޒުކުރާ އިދާރާއެއްގެ ޒިންމާއެއް. ކޯޓު އަމުރަކާ ނުލާ މީހަކު ހުއްޓުވާ ބަލާ ފާސްކުރާއިރު، ފުލުހުންނަށް ލިބިދޭ ބާރުތަކަކީ ކާކުކަން ބުނެދިނުން، ކުރިން ފާހަގަކުރޭ ނަމާ އަމުރު ބުނެދޭން އެންގުމުގަ މި ހުރި ކަންކަން. ދެން އެމީހަކު ހައްޔަރުކުރުމަށް ނުވާގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދުން. ދެން އެބަޔަށް ބަލާނީ 50 ވަނަ މާއްދާގެ ދަށުން. އެމީހެއްގެ ޖިންސީ ގުނަވަން ފިޔަވާ އެހެން ތަންތަން ލައިގެން ހުރި ހެދުމުގެ މަތިން އަތްލައިގެން ނުވަތަ ޑިޓެކްޓަރެއް ޖައްސައިގެން ބަލާ ފާސްކުރުން. އެމީހެއްގެ އަތުގަ އޮތް އެއްޗެއް ނުވަތަ އެމީހަކު ހިފައިގެން ހުރި އެއްޗެއް ބަލާ ފާސްކުރުން. ލައިގެން ހުރި ހެދުމުގެ ޖީބު ނުވަތަ ރައްކާ ކުރެވޭ ގޮތަށް ޖީބެއް ގޮތަށް ހުރި އެހެން އެއްޗެއް ވިޔަސް އެ ބަލާ ފާސްކުރެވިދާނެ. ދެން މޫނު ނިވާކޮށްގެން ހުރި މީހެއް ނަމަ މޫނު ހާމަކުރަން އެންގުން. ދެން ކުށެއް ކުރިކަމުގެ ތުހުމަތުގަ ހެއްކެއް ގޮތުގަ ބެލެވޭނެ އެއްޗެއް އޭނަ އަތުގަ އޮތްނަމަ، އެ އެއްޗެއް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިޔުން. އެހެން މީހަކަށް ގެއްލުމެއް ދެވިދާނެ އެއްޗެއް، މިސާލަކަށް ވަޅިއެއް ކަހަލަ އެއްޗެއް އަތުގަ އޮތިއްޔާމު، ވަގުތީ ގޮތުން އެ އެއްޗެއް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިޔުމުގެ ބާރުވެސް ފުލުހުންނަށް ލިބިގެން އެބަވޭ. ދެން މިގޮތަށް މީހަކު ބަލާ ފާސްކުރާއިރު އެތަނެއް ބަލާ ފާސްކުރަން ވާނީ އަދި އެވަގުތު އެތަނެއްގަ ތިބެން ވާނީ ވެސް އެމީހަކާ އެއްޖިންސުގެ އޮފިސަރުން. އެ މާނަޔަކީ އަންހެނަކު ބަލާ ފާސްކުރަންޏާ ބަލާ ފާސްކުރަން ވާނީ އަންހެން އޮފިސަރުންނޭ، ފިރިހެނަކު ބަލާ ފާސްކުރަންޏާމު ބަލާ ފާސްކުރަން ވާނީ ފިރިހެން އޮފިސަރެއް. ދެން ބަލާ ފާސްކުރާއިރު އެމީހަކާ އެއްޖިންސުގެ މީހަކު ނެތްކަމުގަ ވާނަމަ އެހެން މީހަކު މެދުވެރިކޮށް ވެސް އެކަން ކުރެވިދާނެ ކަމަށް އެބަ ބަޔާން ކުރޭ. މިގޮތުން މިސާލަކަށް ރަށެއްގަ އަންހެން ފުލުހުން ނެތްކަމުގަ ވާނަމަ އެ ރަށެއްގެ ކައުންސިލްގަ މަސައްކަތް ކުރާ ބަޔަކު ނޫނީ ރަށުގެ ސިއްހީ މަރުކަޒުގަ މަސައްކަތް ކުރާ ނަރުހުން، އެއީ އާންމު ޕްރެކްޓިސްއަކީ. އެގޮތަށް މަސައްކަތް ކުރާ މީހުން މެދުވެރިކޮށް އެ ބަލާ ފާސްކުރުމުގެ ކަންކަން ކުރެވިދާނެ. ދެން މިސާލަކަށް މާފުށި، ހިންމަފުށި ކަހަލަ ބައެއް ރަށްރަށުގަ މިހާރު ދެން އަންހެން ފުލުހުން ތިބޭހެން އަޅުގަނޑަށް ހީވަނީ. ނަމަވެސް ބައެއް ފަހަރު އަންހެން ފުލުހުން ނުހުންނަ ހާލަތްތަކުގަ އެ ޖަލުގަ މަސައްކަތް ކުރާ އޮފިސަރުން ލައްވާ ވެސް އެ ގާނޫނުގެ ބޭނުމަށްޓަކާ ބަލާ ފާސްކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދޭ. ދެން ބަލާނީ ހައްޔަރަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށުން. އެއީ މި ކުރިން މި ބުނި ކޯޓު އަމުރަކާ ނުލާ ހުއްޓުވާ ބަލާ ފާސްކުރާއިރު ފުލުހުންނަށް ލިބިދޭ ބާރު. މި ބަޔާން ކުރަނީތާ އެމީހަކު ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިއުމުގެ ބާރު ފުލުހުންނަށް ލިބިގެން ވޭ އެމީހަކު ކޯޓު އަމުރަކާ ނުލާ ހުއްޓުވާ ބަލާ ފާސްކުރަމުން ދާއިރު. މިގޮތަށް ހައްޔަރަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިއުމަކީ ކޮބާތޯ ބަލާއިރު، ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަށް ކުށުގެ ތުހުމަތުގަ މީހަކު ސުވާލު ކުރުމަށް އެ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވިދާނެ. ދެން މިގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސް އެންމެ ގިނަވެގެން ވެސް މީހަކު މި ބެހެއްޓެނީ 4 ގަޑިއިރުގެ މުއްދަތަށް. ދެން އޭގެ ތެރެއިން 2 ގަޑިއިރަށްވުރެ އިތުރު ނުވާ ގޮތަށް އެމީހަކަށް ފުލުހުންނަށް މި ސުވާލު ކުރުމުގެ ފުރުސަތު ލިބިފަ މިއޮތީ. އެއީ ހައްޔަރަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިއުމަކީ. އެއީ އެވަގުތު ހައްޔަރު ކުރާވަރަށް އެކަށީގެންވާ ހެކި ނެތީ، އެކަށީގެންވާ ހެކި ނެތްކަމަށް ފުލުހުންނަށް ގަބޫލު ކުރެވިފަ ނަމަވެސް، އެ ކުށުގެ ތުހުމަތުގައި މީހާ އިތުރަށް ސުވާލުކޮށް ބަލަންޖެހޭ ކަންކަން ހުރިކަމަށް ފުލުހުންނަށް ގަބޫލު ކުރެވޭ ކަމުގަ ވާނަމަ، އެ ގާނޫނު 50 ވަނަ މާއްދާގެ ދަށުން ހައްޔަރަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް މީހަކު ގެންދެވިދާނެ. ދެން ފުލުހުންނަށް މި ލިބިދޭ، ތަހުގީގު އިދާރާތަކަށް މި ލިބޭ ބާރަކީ ހާޒިރުވާން އެންގުމުގެ ބާރު. ކުށެއްގެ ތުހުމަތު ކުރެވޭ މީހަކު ވިޔަސް ނޫނީ ހެއްކެއް ވިޔަސް، އެ މައުލޫމާތު ދެވިދާނެ މީހަކު އެންގުމުގެ ބާރު ފުލުހުންނަށް ނުވަތަ ތަހުގީގު އިދާރާއަކަށް ލިބިގެން މި ޗިޓު ފޮނުވުން، އެ ހާޒިރުވާން އެންގުމުގެ ބާރު. ދެން 24 ގަޑިއިރުގެ ނޯޓިހެއް އެބަ ދޭންޖެހޭ ގޮތަށް މީހަކު ހާޒިރުވާ. ދެން މިގޮތަށް ހާޒިރުވާން އަންގާ އެންގުމަކާ ގުޅިގެން މީހަކު ހާޒިރު ކުރުމަށްފަހު އެމީހަކު ހައްޔަރު ކުރެވޭނެ. ދެން މި ހަމައެކަނި މި ހާލަތުގަ މި ހާޒިރު ކުރަނީ އެމީހަކަށް ކުށުގެ ތުހުމަތުގަ ހަމައެކަނި ސުވާލު ކުރުމަށްޓަކާ ނޫނީ ހެއްކެއް ގޮތުގަ އެމީހަކު ގެނެސް ހެއްކެއް ގޮތުގަ މި ބެލެވިދާނެ މީހެއްގެ ހެކިބަސް ނެގުމަށްޓަކާ މި ގެނަނީ. މިގޮތަށް ޗިޓު ފޮނުވައިގެން ގެންނަ ގެނައުމުގަ މީހުން ހައްޔަރެއް ނުކުރެވޭނެ. ދެން އަނެއްކަމަކީ ހާޒިރުވުމަށް ޝަރުތުކޮށް ދޫކުރުން. ދެން ޖިނާއީ ކުށެއް ހިނގަމުންދާ ވަގުތު ފަހުގެ ތާރީހެއްގަ ނުވަތަ ވަގުތެއްގަ ފުލުހުންގެ ވަކި މަރުކަޒަކަށް ހާޒިރުވުމަށް އަންގާ ޝަރުތު ކުރުމުގެ ބާރު ފުލުހުންނަށް ލިބިގެންވޭ. ދެން މިގޮތަށް ލިޔުމުން ފުލުހުން މި އަންގަނީ. މިސާލަކަށް، ކުރިން މި ފާހަގަ ކުރިން ހުއްޓުވާ ބަލާ ފާސް ކުރާ ހާލަތް ނުވަތަ ނަމާ އުމުރު ބުނެދޭން އަންގާ ހާލަތުގަ އެމީހަކު އަންގާފަ އެވަގުތު ފުލުހުންނަށް އެ ލިޔުމެއް މީހަކަށް ދޫކުރެވިދާނެ ފުލުހުންގެ މަރުކަޒަށް ފަހުން ހާޒިރުވުމަށް ޝަރުތުކޮށް. އެގޮތަށް މި ޝަރުތުކޮށްފަ އަންގަންވާނީ ލިޔުމަކުން. އަދި އަންގާ އިރުގަ އެ ރިއާޔަތް ކުރަންޖެހޭ ކަންކަން ގާނޫނުގަ ބަޔާން ކުރޭ. ތުހުމަތު ކުރެވޭ ކުށުގެ ކުޑަބޮޑުމިނާ ނުރައްކާތެރިކަން. މިސާލަކަށް، މީހަކު މަރާލާފަ، އަތުގަ ބައިވަރު ލޭތަކާ އެއްޗިހި ހުރެގެން ދާ މީހަކަށް ޗިޓެއް ދީފަ އެ ދޫކުރުމަކީ އެ ހަމަޖެހޭ ކަމަކަށް، މާފުކުރައްވާ، އެ ހާޒިރުވުމަށް ޝަރުތުކޮށް ދޫކޮށްލުމަކީ އެ ހަމަޖެހޭ ކަމަކަށް ނުވާނެ. އެހެން އެ ވަގުތު އޭގެ ހާލަތަށް ރިއާޔަތްކޮށްފަ އެ ކުށުގެ ކުޑަބޮޑުމިނާ ހެއްކާ ގަރީނާ ހޯދުމަށް ކުރިމަތިވެދާނެ ދަތިތަކާ އެ މީހާގެ ނުވަތަ އެހެން މީހެއްގެ ފުރާނަޔަށް ލިބިދާނެ ގެއްލުމަކާ އެހެން ކުށަކަށް އަރައިގެފާނެ ކަމަށް ބެލެވޭ މިންވަރާ މިކަންކަމަށް ރިއާޔަތްކޮށް އެ މީހަކު ހާޒިރުވުމަށް ޝަރުތުކޮށް މި ދޫކުރެވެނީ. ދެން މި ހައްޔަރަށް ނުވާ ގޮތަށް މީހާގެ މިނިވަންކަން ހިފެއްޓޭ ގޮތަކަށް ބަލާލު. ދެން ބަލާލާނަން ހައްޔަރު ކުރުމާ ގުޅޭ އިޖުރާއަތްތަކަށް. މި ބައިގަ ބަލާލާނީ ހައްޔަރު ކުރުމާ ގުޅޭ އުސޫލުތަކަށާ، ހައްޔަރު ކުރާއިރު އަމަލު ކުރަންވީ ގޮތަށާ، ހައްޔަރު ކުރުމަށް ފަހު އަމަލު ކުރަން ޖެހޭ ގޮތަށް އަދި ހައްޔަރު ކުރެވޭ ފަރާތުގެ ހައްގުތަކަށް. ހައްޔަރު ކުރުމާ ގުޅޭ އުސޫލުތަކަށް ބަލާއިރު ޖިނާއީ ކުށަކާ ގުޅިގެން މީހުން ހައްޔަރު ކުރުމުގެ ބާރު ލިބިގެން ވަނީ، ޖެނެރަލީ މި އިޖުރާއަތު ގާނޫނުގެ ދަށުން މި ލިބިގެން ވަނީ މި ފުލުހުންނަށް. ފުލުހުންނަށް މީހަކު ހައްޔަރު ކުރެވޭނީ އާންމު ގޮތެއްގަ ކޯޓް އަމުރެއްގެ ދަށުން. ނަމަވެސް، 40 ވަނަ މާއްދާގެ ނޫނުގެ އިސްތިސްނާ ހާލަތުގެ ދަށުން ކޯޓް އަމުރަކާ ނުލާ މީހަކު ހައްޔަރު ކުރެވިދާނެ. ހައްޔަރު ކުރުމާ ގުޅޭ އުސޫލުތަކަށް ބަލާއިރު، މީހަކު ހައްޔަރު ކުރަން ވާނީ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ރޭންކުން ފެށިގެން މަތީ ރޭންކެއްގެ އޮފިސަރާ އެކު ހުއްދައާ އެއްކޮށް. ދެން އެ ރޭންކުން ފެށިގެން މިސާލަކަށް އެ ރަށުގަ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސްގެ ރޭންކުން މަތީގެ ރޭންކެއްގެ މީހަކު ނެތި، ހުއްދަ ދޭނެ އޮފިސަރެއް ނެތްކަމުގަ ވާނަމަ، އެންމެ ކައިރި ސަރަހައްދީ މަރުކަޒަކަށް ނޫނިއްޔާމުން ފުލުހުންގެ މައި މަރުކަޒަށް ގުޅައިގެން އެތަނުގަ ހުރި ސަބް އިންސްޕެކްޓަރ ރޭންކުން ފެށިގެން މަތީ ރޭންކެއްގެ އޮފިސަރެއްގެ ހުއްދަ ހޯދުމަށް ފަހު، އެ އޮފިސަރެއްގެ ނަމާ ސޮޔާ ހުއްދަ ދިން ތާރީހާ ރިކޯޑް މި ކޮށްފަ މި އޮންނަން ޖެހޭ ހުއްދަ، ހައްޔަރު ކުރުމުގެ ހުއްދަ ދޭ ލިޔުމެއް. އެގޮތަށް ހުއްދަ ހޯދުވައިގެން މީހަކު ހައްޔަރު ކުރަން ވާނެ. ދެން ކޯޓު އަމުރަކާ ނުލާ މީހަކު ހައްޔަރު ކުރެވޭނެ ހާލަތްތަކަށް ބަލާއިރު، ކުށެއްކޮށްފިކަމަށް ނުވަތަ ކުށެއްކޮށްފިކަމަށް އެކަށީގެންވާ ހެކި ލިބިފައިވާ ހާލަތުގަ، މީހަކު ކުރަމުންދާ ކުށެއް ހުއްޓުވަން ނުވަތަ ތަކުރާރު ކުރިޔަ ނުދިނުމަށްޓަކާ. ދެން ތިންވަނަ ކަމަކަށް މިއޮންނަނީ ކުށެއް ކުރާ ކަމަށް ބުއްދިއަށް ގަބޫލުކުރެވޭ ފަދަ އެކަށީގެން ސަބަބުތަކެއް ނުވަތަ ހެކި ލިބިފައިވާ ހާލަތުގަ ކުށް ކުރިޔަށް ނުދިނުމަށްޓަކާ. އެހެން މީހަކު އެ ދަނީ ކުށެއް ކުރަން ކަމަށް ގަބޫލުކުރެވޭ ހާލަތެއްގަ އެ ކުށް ކުރިޔަށް ނުދިނުމަށްޓަކާ ވެސް މީހަކު ހިފެހެއްޓިދާނެ. މިސާލަކަށް، ބަޔަކު ރާވައިގެން ނުވަތަ ބަޔަކު، ގޭންގެއްގެ ބަޔަކު މިސާލަކަށް މީހަކަށް މާރާމާރީ ހިންގާ ހަމަލާ ދިނުމަށްޓަކާ ދާތަން ފުލުހުންނަށް މި ފާހަގަކުރެވެނީ ބައިވަރު މީހުންތަކެއް ސައިކަލްތަކަކަށް އަރާ ވަކި ދިމާލަކަށް ދާތަން. އެގޮތަށް ބަޔަކު ދާތަން ފެންނަ ކަމުގަ ވާނަމަ ކޯޓު އަމުރެއް އެވަގުތަކު ނުލާ، ކޯޓު އަމުރަކާ ނުލާ، ކޯޓު އަމުރެއް ނުނަގާ ވެސް އެމީހަކު ހައްޔަރު ކުރެވިދާނެ. އެ ވަގުތު ފުލުހުން އެމީހަކު ހުއްޓުވާ ހައްޔަރު ނުކޮށްފިކަމުގަ ވާނަމަ އޭނަ ކުށެއް ކުރަން ގޮސް މީހަކަށް މާރާމާރީ ހިންގާ އަނިޔާ ދީފާނެ ކަމަށް ފުލުހުން އެވަގުތު ހުރި ސަބަބުތަކުގެ މައްޗަށް ބިނާކޮށް ގަބޫލު ކުރެވޭ ކަމުގަ ވާނަމަ. ދެން ނަމާ އުމުރު ބުނެދޭން އެބަ އެންގުމުގެ ބާރު ފުލުހުންނަށް އެބަ ލިބިގެންވޭ. އެގޮތަށް ނަމާ އުމުރު ބުނެދޭން އެންގީމަ އެގޮތަށް ބުނެ ނުދޭ ހާލަތެއްގަ އެ މައުލޫމާތު ދެނެގަތުމުގެ ބޭނުމަށްޓަކާ ވެސް މީހަކު ހައްޔަރު ކުރެވިދާނެ. ދެން މިދެންނެވި، ފުރަތަމަ މިދެންނެވި ހަތަރު ހާލަތުގަ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސްގެ ހުއްދަ ލާޒިމެއް ނޫން. މިސާލަކަށް އެހެން މީހަކު ދުވެފަ ދާއިރެއްގަ އެ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ރޭންކުން ފެށިގެން މަތީ ރޭންކެއްގެ އޮފިސަރެއް ހޯދައިގެން، ގުޅައިގެން އެ ހުއްދަ ހޯދުމަކީ ކުރަން ފަސޭހަ ކަމަކަށް ނުވާނެތީ ގާނޫނުގެ އެ އެކްސެޕްޝަނެއް ދީފައި އޮތް. އެހެން ނަމަވެސް އެ ގޮތަށް ހައްޔަރު ކުރުމަށް ފަހުވެސް ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ރޭންކުން ފެށިގެން މަތީ ރޭންކެއްގެ އޮފިސަރަކަށް އެކަން އެބަ އަންގަން ގާނޫނު ލާޒިމް ކުރޭ. ދެން މި ހުރި ހާލަތްތަކުގަ ކޮންމެހެން ވެސް އެ ހުއްދަ ފުރަތަމަ ހޯދަން އެބަޖެހޭ. އެ ކޯޓު އަމުރަށް ނިސްބަތްވާ މީހަކު އެ އަމުރަށް ތަބާނުވުމުން ކޯޓަށް ހާޒިރުކޮށްދޭން ކޯޓުން ކުރާ އަމުރެއް ތަންފީޒު ކުރުމަށްޓަކާ، ނޫނީ ޖިނާއީ ބޮޑު ކުށެއްގެ ހެކި ފޮރުވުމަށް ނުވަތަ ނައްތާލަން މަސައްކަތްކޮށްފާނެ ކަމަށްޓަކާ، ގާނޫނީ ގޮތުން ބަންދެއްގަ ބެހެއްޓޭނެ ހާލަތުގަ ބަންދުގަ ހުރި މީހަކު ފިލައިގެން ދިޔަ ނުދިނުމަށްޓަކާ، ނޫނީ ކޯޓު އަމުރަކާ ނުލާ މީހުން ހައްޔަރުކުރުމަށް ގާނޫނު ކަނޑައެޅިގެން ފުލުހުންނަށް ބާރު ލިބިދޭ. އެހެންވެސް ހާލަތްތަކުގަ ކޯޓު އަމުރަކާ ނުލާ މީހުން ހައްޔަރުކުރުމުގެ ބާރު ފުލުހުންނަށް ލިބިގެން މިވަނީ. ދެން ކޮބާތޯ ހައްޔަރުކުރާއިރު އަމަލުކުރަންވީ ގޮތަކީ؟ ހައްޔަރުކުރާއިރު އަމަލުކުރަން މިޖެހޭ ގޮތަކީ ފުލުހުންގެ އޮފިސަރަކު އެ ހުރީ ޔުނިފޯމްގަ ކަމުގަ ނުވަންޏާމު އޭނައަކީ ކާކުކަން ބަޔާންކޮށްދީ. މިސާލަކަށް، އަޅުގަނޑަކީ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އަޙްމަދު ޢަލީއޭ. ދެން އެއާ އެއްކޮށް އެމީހަކަށް ފުލުހުންގެ އައިޑެންޓިފިކޭޝަން ކާޑެއް ނުވަތަ ރަސްމީ ލިޔުމެއް ދޫކޮށްފަ އޮންނާނެ. އެ ލިޔުމެއް ދައްކާ އޭނައަކީ ފުލުހެއްކަން އެމީހަކަށް އެނގުމަށް ފަހު، ދެން މި ކޯޓު އަމުރަކާ އެއްކޮށް ހައްޔަރު ކުރެވޭ، ކޯޓު އަމުރެއްގެ ދަށުން ހައްޔަރު ކުރެވޭ މީހެއް ކަމުގަ ވާ ނަމަ، އެ ކޯޓު އަމުރެއްގެ ކޮޕީއެއް އެމީހަކަށް އެބަ ދޭންޖެހޭ. އެއަށްފަހު އެ ހައްޔަރު ކުރެވޭ މީހާއަށް ދޭންޖެހޭ ގާނޫނީ އިންޒާރު މި ދެނީ. ދެން އެއަށްފަހުގަ ހައްޔަރު ކުރެވޭ މީހާ ހައްޔަރަށް ދެކޮޅު ނަހަދާ ކަމުގަ ވާ ނަމަ، ބާރުގެ ބޭނުން ކޮށްގެން ނުވާނެ. ގާނޫނެއްގެ އެހެން ގޮތަކަށް ބަޔާންކޮށްފަ ނުވާ ހިނދަކު ހައްޔަރު ކުރެވޭ މީހާގެ ބިޑި ނޭޅުން. މިވެސް ގާނޫނަށް ގެނެވުނު އިސްލާހެއް. އެންމެ ފަހުން މި ގެނެވުނު އިސްލާހުތަކުގެ ތެރެއިން، ކުރިން ގާނޫނުގަ ބަޔާންކޮށްފަ އޮންނާނީ އެމީހަކު ހައްޔަރަށް ދެކޮޅު ނަހަދާ ކަމުގަ ވާނަމަ، އެމީހަކު ބިޑި ނާޅުވާށޭ ގާނޫނުގަ ސާފުކޮށް ބަޔާންކޮށްފަ އޮންނާނެ. އެހެން ނަމަވެސް، މިހާރު ގާނޫނުގަ މި ބަޔާން ކުރަނީ ޖެނެރަލް ރޫލްއަކީ ހައްޔަރު ކުރާ މީހެއްގެ ގައިގަ ކަމުގަ ވާނަމަ، ބިޑި އަޅުވާށޭ. އެހެންމަ އެއީ ޖެނެރަލް ރޫލްއަކީ ހައްޔަރު ކުރެވޭ އެންމެންގެ ގައިގަވެސް ބިޑި އެޅުވުން. ދެން އެކްސެޕްޝަންތަކެއް އެ ކުޑަކުދިންނަށް ނުވަތަ ނަފްސާނީ ގޮތުން މީހަކަށް، ނަފްސާނީ ގޮތުން ނުކުޅެދުންތެރިކަން ހުންނަ މީހެއް ކަމުގަ ވާނަމަ ހައްޔަރު ކުރާ ބިޑި ނޭޅުވުން. މިކަހަލަ އެކްސެޕްޝަންތަކެއް ހުރެދާނެ. އެހެން ނަމަވެސް ޖެނެރަލް ރޫލްއަކީ ހައްޔަރު ކުރެވޭ އެންމެން ވެސް ތިބެން ޖެހެނީ ބިޑި އަޅުވާފައޭ. ދެން މިގޮތަށް ގާނޫނަށް އިސްލާހު ގެނައި ސަބަބަކީ ވެސް އެހެން ބައެއް ގައުމުތަކަށް ބަލާއިރުވެސް މިސާލަކަށް މީހަކު ހައްޔަރު ކޮށްގެން، ހައްޔަރު ކުރާއިރުގަ އެއްވެސް ގަދަ ކަމެއް ދައްކާގެން ދެކޮޅު ނަހަދަފާނެ. އެހެން ނަމަވެސް މިސާލަކަށް ފުލުހުންގެ ވެހިކަލަކަށް އަރުވައިގެން ދަނިކޮށް ވެހިކަލް ތެރޭގަ ފުލުހުންނަށް ނުވަތަ އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ގެއްލުން ލިބޭ ފަދަ ކަމެއް ވެސް ކޮށްފާނެ. އެހެންވެ އެގޮތަށް އެހެން ގައުމުތަކުގަ ވެސް އަމަލުކުރާ ބެސްޓް ޕްރެކްޓިސްއަށް ބަލައިގެން އެ ހައްޔަރު ކޮށްފަ ހުރި މީހާޔަށް ވެސް އެ ރައްކާތެރިކަން ދިނުމަށާ އަދި އޭގެ އިތުރުން އެ އޮފިސަރުންނަށް ވެސް އެ ރައްކާތެރިކަން އެ ކޮންމެ ވަގުތަކު ވެސް އެ މީހަކު އިތުރު އަމަލެއް ކޮށްގެން، އެ ނުރައްކާތެރި އަމަލެއް ކޮށްގެން ފުލުހުންނަށް ނުވަތަ އެމީހާގެ އަމިއްލަ ނަފްސަށް ވެސް ގެއްލުމެއް ދީފާނެ ކަމަށްޓަކާ އަދި އެގޮތަށް ދިޔަ ހާލަތެއްގަ އެ ފުލުހުންގެ ކަސްޓަޑީގަ ހުރެގެން އެމީހަކަށް އަނިޔާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކަމުގެ ބްލޭމް ވެސް އެބަ އާދޭ ފުލުހުންނަށް. އެހެންކަމުން އެހެން ގައުމުތަކުގަ ވެސް މިގޮތަށް އަމަލު ކުރަމުންދާ ޕްރެކްޓިސަސް ބަލާފަ، ރާއްޖޭގެ ގާނޫނަށް ވެސް އިސްލާހު ގެނެވިފަ މިއޮތީ އެ ހައްޔަރު ކުރާ ހާލަތުގަ އެމީހާ ގައިގަ ބިޑި އަޅުވަން ޖެހޭ ގޮތަށް. ދެން މީގެ އިތުރުން ބިޑި އެޅުމުގެ އިތުރަށް ވެސް އެމީހާ ހައްޔަރު ކުރުމަށް ދެކޮޅު ހަދާ ހާލަތެއްގަ އެމީހަކު ހައްޔަރު ކުރުމަށް ބޭނުންކުރާ މިންވަރު، ކޮންމެހެން ބޭނުންވާ މިންވަރުގެ ބާރު، އެ މިނިމަމް ރިކުއަޔަރޑް ފޯސް ބޭނުންކުރުމުގެ ބާރު ފުލުހުންނަށް އެބަ ލިބިގެންވޭ. އެ ޕެޕަރ ސްޕްރޭ ބޭނުންކުރި ކަމަށް ވިޔަސް ނުވަތަ އެހެން އުކުޅެއް ބޭނުންކުރި ކަމުގަ ވިޔަނަމަވެސް، އެ އެންމެ މަދު މިންވަރެއް ބޭނުންކޮށްގެން އެ ހައްޔަރު ކުރުން ހާސިލް ކުރެވޭނެ ގޮތަކަށް އަމަލު ކުރުމުގެ ބާރު ފުލުހުންނަށް މި ލިބިގެން ވަނީ. މިހާރު މީހަކު ހައްޔަރު ކުރެވުނީ. ދެން ހައްޔަރު ކުރުމަށްފަހު އެމީހަކު ބިޑި އަޅުވައިގެން މި ކިހިނެއްތޯ ދެން މި އަމަލު ކުރަން މި ބަލާލަނީ. ހައްޔަރު ކުރުމަށްފަހު އަމަލު ކުރަންވީ ގޮތަކީ އެންމެ ފުރަތަމަ ލަސްނުކޮށް އެންމެ ކައިރީގަވާ ފުލުހުންގެ މަރުކަޒަށް، ލަސްނުކޮށް މި އެމީހަކު ފުލުހުންގެ މަރުކަޒަކަށް މި ގެންދަން މި ޖެހެނީ. ފުލުހުންގެ މަރުކަޒަކަށް ގެންދިޔުމަށް ފަހުގަ އެމީހެއްގެ މައުލޫމާތު ރެކޯޑް ކުރަން އެބަޖެހޭ. އަދި އެ މިސާލަކަށް މިވެނި މީހަކު މިވެނި ގަޑިއެއްގަ ހައްޔަރު ކުރެވުނޭ. ދެން އެ ވަގުތު އެ މަރުކަޒުގަ ހުރި އެންމެ އިސް އޮފިސަރު އޭނަގެ ހައްޔަރާ މެދު ގޮތެއް ނިންމަން އެބަޖެހޭ. ހައްޔަރު ކުރަން ފުރަތަމަ ހުއްދަވެސް މި ހޯދަނީ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ރޭންކުން ފެށިގެން މަތީ ރޭންކެއްގެ އޮފިސަރެއްގެ ހުއްދަ ހޯދައިގެން އަނބުރާ ސްޓޭޝަނަށް އައިސް ނުވަތަ ފުލުހުންގެ މަރުކަޒަށް އައިސް އެވަގުތު އެ ސްޓޭޝަނެއްގެ ހުރި އެންމެ އިސް އޮފިސަރެއްގެ ހުއްދަވެސް އެބަ ހޯދަން ޖެހޭ ހައްޔަރާ މެދު. އިތުރަށް އޭނަ ހައްޔަރުކޮށްގެން ބަހައްޓާނީތޯ ނުވަތަ ނޫންތޯ އެ އޮފިސަރު އެބަ ނިންމަންޖެހޭ، މި ލިޔުމުން ނިންމަންޖެހޭ ކަމެއް. ދެން މިގޮތަށް ބަލާއިރު އެވަގުތު އެމީހަކު ހައްޔަރުކޮށްފަ ބަހައްޓަން ޖެހޭ ސަބަބެއް ނެތްކަމުގަ ވާނަމަ، އެމީހަކު ވަގުތުން ދޫކޮށްލަން އެ ސްޓޭޝަނާ އެވަގުތު ހަވާލުވެ ހުރި އެންމެ އިސް އޮފިސަރު އަންގަން އެބަޖެހޭ. ދެން ކުރިން ފާހަގަކުރި ގޮތަށް އޭނަ ބަންދު މި ކުރަނީ އެވަގުތު އޭނައަކީ ހައްޔަރުގެ އިތުރަށް ބަހައްޓަން ޖެހޭ މީހެއްކަމަށް ގަބޫލުކުރެވޭ ކަމުގަ ވާނަމަ، އެ އިސް އޮފިސަރު މި ނިންމަނީ އެމީހަކު ހައްޔަރުގަ ބަހައްޓަން. މީގަ ކުށެއް އަޅުގަނޑު އިސްލާހުކޮށްލާނަން. މިހާރު ގާނޫނަށް އެންމެ ފަހުން ގެނެވުނު އިސްލާހާ އެއްކޮށް، މި އާންމުކޮށް އަމަލު ކުރަމުންދާ އިޖުރާއަތަކީ، ކޯޓު އަމުރެއްގެ ދަށުން ވެސް ކޯޓު އަމުރަކާ ނުލާ ކަމުގަ ވީނަމަވެސް، ހައްޔަރުކޮށްފިއްޔާމު ފުލުހުންގެ މަރުކަޒަކަށް، އެންމެ ކައިރި މަރުކަޒަކަށް ގެންދިޔުން. އެއީ ކުރީގަ މި އަމަލު ކުރަމުން ދިޔަ ގޮތަކީ މާލޭގަ ވެއްޖިއްޔާމު މިސާލަކަށް ހުސެން އާދަމް ބިލްޑިން، ޝަހީދު ހުސެން އާދަމް ބިލްޑިން ކައިރިން ހައްޔަރު ކުރެވުނިއްޔާމު އެތަނަށް ގެންދިޔުން. ގަލޮޅު ވިލީ ކައިރިން ވެއްޖެ އެތަނަށް ގެންދިޔުން. އެ މިސާލަކަށް ޓްރެފިކްގެ ހާލަތު ހުރި ގޮތުން އެންމެ އަވަހަށް ގެންދެވޭނެ ތަނަކީ ހުސެން އާދަމް ބިލްޑިން ކަމުގަ ވީނަމަވެސް ގާނޫނު އޭރު މާނަ ކުރަމުން ދިޔައީ އެގޮތަށް. އެހެންނަމަވެސް މިހާރު ގާނޫނަށް އައިސްފަ އިސްލާހަށް ބަލާއިރު ކޯޓު އަމުރަކާ މީހަކު ހައްޔަރުކޮށްފި ކަމުގަ ވާނަމަ ލަސްނުކޮށް ފުލުހުންގެ މަރުކަޒަކަށް އޭނަ ގެންދަންވާނެ ކަމަށް. ދެން އެންމެ އަވަހަށް ގެންދެވެން އޮތް މަރުކަޒަކީ ކޮބާތޯ ބަލާ އެ ގޮތަށް ގެންދިޔުން މީގަ މި އޮންނަނީ. މިހާރު ހައްޔަރު ކުރެވޭ ފަރާތްތަކުގެ ހައްގުތައް ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްފިން. ހައްޔަރު ކުރެވޭ ވަގުތު ހައްޔަރު ކުރެވޭ ފަރާތަށް ގާނޫނީ އިންޒާރެއް އެބަ ދޭންޖެހޭ. ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 44 ވަނަ މާއްދާގަ މި ބަޔާންކުރާ ގާނޫނީ އިންޒާރު ހައްޔަރު ކުރެވޭ މީހާޔަށް އެބަ ލިބިދޭންޖެހޭ. ގާނޫނީ އިންޒާރެއްގަ މި ހުންނަ ބައިތަކަކީ އެމީހަކު ހައްޔަރު ކުރެވޭކަން އެމީހަކަށް އެބަ އަންގަންޖެހޭ. ދެން ހައްޔަރު ކުރެވުނީ ކޮން ގާނޫނެއްގަ ބަޔާންކުރާ ކޮން ކުށަކާ ގުޅިގެންކަން، އޭނައަކީ ކާކުކަން އަންގައިދިނުން ފިޔަވާ މައުލޫމާތެއް ނުދީ ހަނުހުރުމުގެ ހައްގު އޭނައަށް ލިބިގެން ވާކަން، ސުވާލަށް ޖަވާބު ނުދިނުމަކީ އޭނައަށް ލިބިގެން ވާ ހައްގެއްކަން، އެހެންނަމަވެސް ސުވާލަށް ޖަވާބު ދިނުމަކީ އެދެވިގެން ވާ ކަމެއްކަން، ސުވާލަށް ދޭ ޖަވާބަކީ އޭނާ ދެކޮޅަށް ކޯޓުގަ ބޭނުން ކުރެވިދާނެ އެއްޗެއްކަން، އޭނާ ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ހޯދުމުގެ ހައްގު ލިބިގެން ވާކަން، އަދި އޭނާއަކީ ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ހަމަޖެއްސޭވަރުގެ މާލީ ތަނަވަސްކަމެއް ނެތް މީހަކަށް ވެފަ، އޭނާ ތުހުމަތު ކުރެވޭ ކުށަކީ ޖިނާއީ ބޮޑު ކުށެއްކަމުގަ ވާނަމަ ދައުލަތުން ގާނޫނީ ވަކީލެއް ހަމަޖައްސައިދިނުން އެދުމުގެ ހައްގު އޭނާއަށް ލިބިގެން ވާކަން. މީ ގާނޫނީ އިންޒާރެކޭ މި ބުނާ ވާހަކަޔަކީ. އެ ގާނޫނީ އިންޒާރެއް ހައްޔަރު ކުރެވޭ ކޮންމެ ފަރާތަކަށް ވެސް އެބަ ހައްޔަރު ކުރެވޭ ވަގުތު އެ ދޭންޖެހޭ ކަން ކުރިން ވެސް ފާހަގަކުރެވި. މި ހައްޔަރު ކުރެވޭ ފަރާތްތަކަށް ލިބިގެންވާ ހައްގުތަކުގެ ތެރޭގަ މި އޮންނަނީ އެއް ހައްގަކީ މި ގާނޫނީ އިންޒާރު އެމީހެއްގައި ދިނުން. ދެން މީގެ އިތުރުން ބަލާލަން ހަނުހުރުމުގެ ހައްގާ، އަމިއްލަ ނަފްސާ ދެކޮޅަށް ބަޔާނެއް ނުދިނުމުގެ ހައްގާ، އަދި އޭގެ އިތުރުން ގާނޫނީ ވަކީލެއްގެ އެހީ ލިބިގަތުމުގެ ހައްގު. ހަނުހުރުމުގެ ހައްގަށް ބަލާއިރު ޖިނާއީ ކުށެއްގެ ތުހުމަތުގެ ސުވާލު ކުރެވޭ މީހާ ތިމާއަކީ ކާކުކަން އަންގައިދިނުން ފިޔަވާ އިތުރު އެހެން ވެސް މައުލޫމާތެއް ނުދީ ހަނުހުރުން. މީ ހަނުހުރުމުގެ މާނަޔަކީ އެ ހަމައެކަނި އެމީހެއްގެ އައިޑެންޓިޓީ ހާމަކުރުމަށްފަހު އިތުރު އެއްވެސް ސުވާލަކަށް އިތުރު ނުވަތަ އެއްވެސް މައުލޫމާތެއް ނުދީ އެ ހުންނަ ހުރުމަކީ އެ ހަނުހުރުން. އެ ހައްގަކީ ކުށުގެ ތުހުމަތުގަ ހައްޔަރު ކުރެވޭ ނުވަތަ ސުވާލު ކުރެވޭ މީހުންނަށް ލިބިފައިވާ ހައްގެއް. ދެން ކޮބާތޯ ހަނުހުރުމުގެ ހައްގުގެ ދާއިރާއަކީ ބަލާލާއިރު، ގާނޫނު ތަންފީޒު ކުރާ އިދާރާއަކުން ޝަރީއަތަށް ހުށަހަޅާފާނެ މައުލޫމާތަކީ ކުށުގެ ތުހުމަތުގަ މީހާ ދެކޮޅަށް ކުށެއް ސާބިތުކުރުމަށް ބޭނުންކުރެވިދާނެ މައުލޫމާތު ކަމުގަ ވާނަމަ، އެ މައުލޫމާތަށް އެ އިދާރާއަށް ނުދީ ހަނުހުރުމުގެ ހައްގު ލިބިގެންވޭ. މާނައަކީ އެ ދޭ މައުލޫމާތު ނުވަތަ އިންފޮމޭޝަނަކީ އެމީހަކަށް އިންކްރިމިނޭޓިން އިންފޮމޭޝަން ވެއްޖެ، އިންކްރިމިނޭޓިން އިންފޮމޭޝަން ތަހުގީގީ އިދާރާއަކަށް ނުދިނުމަކީ ހަނުހުރުމުގެ ހައްގުގެ ދާއިރާގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ. ދެން މި ބަލަނީ ކޮން މައުލޫމާތެއްތޯ ދޭންޖެހޭނެ އެހެން ވެއްޖެ. އޭނާގެ ފަރާތުން ދެވޭ މައުލޫމާތަކީ އޭނާގެ ދެކޮޅަށް ހެކީގެ ގޮތުގަ ބޭނުން ކުރެވޭނެ މައުލޫމާތެއް ކަމުގަ ނުވާނަމަ، އެ މައުލޫމާތެއް ގާނޫނު ތަންފީޒު ކުރާ އިދާރާއަށް ހާމަކުރަން ވާނެ. އެ ހާލަތުގަ ހަނުހުރުމުގެ ހައްގު ބޭނުމެއް ނުކުރެވޭނެ. އިން ޕްރެކްޓިސް ގިނަ ފަހަރަށް މީހަކު ހަނުހުރެއްޖެ ކަމުގަ ވާނަމަ އިތުރަށް އެމީހަކަށް ސުވާލު ނުކޮށް ކުރިއަށް މި ދަނީ. އެހެން ނަމަވެސް، އެ އިތުރަށް ސުވާލު ގާނޫނުގަ މި ބަޔާން ކުރަނީ މީހަކު ހަނުހުރެއްޖެ އެމީހަކަށް އިތުރަށް ސުވާލެއް ކޮށްގެން ނުވާނެ. އިތުރަށް އެ ސުވާލެއް ނުކުރުންތޯ ނުވަތަ އެ ލައިން އޮފް ކުއެސްޗަނިން ކޮންޓިނިއު ނުކުރުންތޯ ނޫނިއްޔާމު އިތުރަށް ހަމަ އެއްވެސް ސުވާލެއް އެމީހަކާ ނުކުރެވޭނެތޯ އެމީހާ ހަނުހުރީމަ. އެއީ ރާއްޖޭގަ ގާނޫނީ ބަހުސެއް އޮތް ސުވާލެއް. އެ ސުވާލަކަށް އަދި މަތީ މަރުހަލާގެ ކޯޓަކުން ވެސް ހަގީގަތުގަ ޖަވާބެއް ލިބިފައި ނެތް ސުވާލެއް. އިތުރަށް އެއްވެސް ސުވާލެއް ހަމަ ނުކޮށް ހުއްޓާލައިގެން އެވަގުތު ހުރުންތޯ ނޫނީ އެހެން ގައުމުތަކުގަ އަމަލު ކުރާ ގޮތަށް މިސާލަކަށް އެމީހަކު އެވަގުތު ހުރި ތަނަކާ ގުޅޭ ގޮތުން ސުވާލު ކުރީމަ، އެ ނަތީޖާ ނެރުމަށްޓަކާ ދެން އެ ލައިންގެ އިތުރަށް ސުވާލު ނުކުރެވުންތޯ ނޫނީ އޭނަގެ ފޯން ނަންބަރަކީ ކޮބާތޯ ވެސް އޭނަ ހުރި ތަނަކާ ގުޅޭ ގޮތުން ސުވާލު ކުރީމަ އޭނަ ހަނު ހުރެއްޖިއްޔާމު ދެން އިތުރަށް ނުކުރެވޭނެތޯ؟ އެއީ މިހާރު ގާނޫނީ ބަހުސެއް ހަގީގަތުގަ އޮތް ސުވާލެއް ކަމަށް ގަބޫލު ކުރެވެނީ. ދެން ކުރިން މި ފާހަގަކުރި ގޮތަށް އިންކްރިމިނޭޓިން އިންފޮމޭޝަން އެމީހަކަށް ޑިސްކްލޯޒް ކުރުން ލާޒިމް ނުވަނީ. އެހެން ނަމަވެސް، އެ ހެކީ ގޮތުގަ ބޭނުން ކުރެވޭނެ މައުލޫމާތު ކަމުގަ ނުވާނަމަ، އެމީހަކަށް އިންކްރިމިނޭޓް ނުވާ ގޮތަށް ހުންނަ މައުލޫމާތު ކަމުގަ ވާނަމަ، އެ މައުލޫމާތެއް ގާނޫނު ތަންފީޒު ކުރާ އިދާރާއަށް ހާމަކުރަން ވާނެ. އެ ހާލަތުގަ ހަނުހުރުމުގެ ހައްގު އެމީހަކަށް ބޭނުން ނުކުރެވޭނެ ކަމަށް. މިސާލަކަށް އެމީހަކު ދިރިއުޅޭ އެޑްރެސްއަކީ ކުރި ކުށަކާ ގުޅިގެން އެ ވަކި ތަނަކާ ގުޅިގެން ހިނގި ކުށެއް ކަމުގަ ނުވާނަމަ، އެއްޔަކީ އެ ކުށަކަށް އެމީހަކު އިންކްރިމިނޭޓް ވާނެ ހާލަތެއް އޮތް އެއްޗެއް ކަމުގަ ނުވާނަމަ، ފަހަރެއްގަ އެއީ މި 47 ވަނަ މާއްދާގެ ބާއަށް މި ފެތޭ ޑިސްކްލޯޒް ކުރަން ޖެހޭ އިންފޮމޭޝަންއަކަށް ވެދާނެ. ހަމަ އެ ކުރިން ފާހަގަކުރި ގޮތަށް މި އޭރިއާއަކީ ވަރަށް ބޮޑަށް ބަހުސެއް އޭރިއާ. އެހެން ނަމަވެސް އަދި އެ މަތީ މަރުހަލާގެ ކޯޓްތަކުން ސީދާ މިކަންކަމާ ގުޅިގެން ގޮތެއް ނިންމާފަވާ އޭރިއާ ތަކެއް ނޫން. އެހެން އަޅުގަނޑު ހާމަކުރިޔަސް ނޫނީ އެހެން ފަރާތެއް ހާމަކުރިޔަސް އަނެއްހެން މިވަގުތަށް އޮތީ އަޅުމެންނަށް ފެންނަ އޮޕީނިއަންއެއް މި ހާމަކުރެވޭނީ މި ކަމުގަ. ދެން ހަނުހުރުމުގެ ނަތީޖާއަކާ ގުޅިގެން ގާނޫނުގަ ސާފުކޮށް އެއް ކަމަކީ، ހަނުހުރެއްޖެއްޔާ އެކަމަކީ އާންމުކޮށް ހަނުހުރުމަކީ އެމީހަކާ ދެކޮޅަށް ބޭނުންކުރެވޭނެ ކަމެއް ނޫން. އެއީ ނެގެޓިވް އިންފަރެންސެއް ނެގޭނެ ކަމެއް ނޫން. އެހެން ނަމަވެސް އޭގެ ޒާތުގައި އޭނަ ކުށެއް ކުރީ ކަމަށް ގަބޫލުކުރެވޭނެ ސަބަބެއް ކަމަށް ނުވިޔަސް، އެ މައްސަލައެއްގަ ހޯދާފައިވާ ހެކި ހުރީ އެ ކުށުގެ އަމަލާ އޭނާ ގުޅުން ހުރި ކަމަށް ބެލެވުމަށް ބުރަވެވޭ ގޮތަށް ކަމުގަ ވާނަމަ، ޖަވާބުދާރީވުމަށް އޭނާ ލިބޭ ފުރުސަތުގަ އެކަން އެހެން ގޮތަކަށް ސާބިތުކޮށްދިނުމަށް މަސައްކަތް ކުރުމަކާ ނުލާ، އޭނާ ހަނު ހުރެއްޖެނަމަ، އޭނާ ހަނު ހުންނަ ހުރުމަކީ އެ ކުށަކާ އޭނާ ގުޅުން ހުރި ކަމަށް ބެލުމަށް ބުރަވެވޭ ސަބަބެއް ކަމުގަ ފަނޑިޔާރަށް ބެލިދާނެ. މިސާލަކަށް، މީގަ މީކީއެއް ހުރިހާ ބާވަތެއްގެ ކުށްތަކަށް އެޕްލައި ވާ އެއްޗެއް ނޫން. ގާނޫނުގަ ވެސް އެބަހުރި އެކްސެޕްޝަނަލް ހާލަތްތަކެއް ބަޔާންކޮށްފަ. މިސާލަކަށް ގާނޫނު އުގޫބާތު 110 މަރުގެ މައްސަލަތަކާ ދެން މިހިރެ ނެޝަނަލް ސެކިއުރިޓީ ރިލޭޓެޑް އޮފެންސަސްއާ ގުޅިގެން އެމީހަކަށް ވަކި ހޯދާފަހުރި ހެކިތައް މި ޕްރެޒެންޓް މި ކުރަނީ. ކޮށްފަ އެ ހުރި ހެކިތަކުގެ މައްޗަށް ބަލާއިރު އޭނަ ކުރި ކަމަށް ބުރަވޭ ކަމަށް ކަމުގަ ވާނަމަ، އެ ކޮންމެސް ކަހަލަ އެކްސްޕްލެނޭޝަނެއް އޭނަ ދޭން ޖެހޭނެ މި މާއްދާގައި އެ ބުނަނީ. އަދި އެ އެކްސްޕްލެނޭޝަނެއް ދޭން ޖެހޭނެ ކޭނު، އެ އެކްސްޕްލެނޭޝަނެއް އޭނަ ނުދޭ ކަމުގަ، ނުދީ ހަމައެކަނި އޭނަ ހަނުހުރި ކަމުގަ ވާނަމަ، އެއީ އޭނަ އެ ކުށާ ގުޅުން އޮތްކަމަށް ބެލެވޭނެ ސަބަބެއް ކަމަށް ގާނޫނުގަ މި ބަޔާން ކުރަނީ. މިސާލަކަށް އޭނަގެ މައްޗަށް މީހެއްގެ މަރާލި ކަމަށް ތުހުމަތު ކުރެވޭ އިރު، އޭނާގެ އަތުން ބައިވަރު ލޭ ހުރި ވަޅިއެއް ފެނި، އޭނަ ސީނުން ހައްޔަރު ކުރެވި، މި ހުރިހާ ހެކިތަކެއް، މިސާލަކަށް އެތަނަށް ވަދެ ނިކުމެ ވާތަން ސީސީޓީވީ ފުޓޭޖާ އެއްޗެހިން ފެނިގެން ތަހުގީގު އޭނައަށް އެ ހެކިތައް މި ދައްކަނީ. ދައްކާފަ މިކަމާ ގުޅިގޮތުން ކީކޭހޭ ބުނާނެ، އެތަނަށް ދިޔައިން ހެއްޔޭ، މި ކީއްކުރާ ވަޅިހޭ، މިގޮތަށް އެއްވެސް ސުވާލެއް ކުރީމަ އެއަށް އެއްވެސް ޖަވާބެއް ނުދީ އޭނަ ހަނުހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ހަނުހުންނަ ހުރުމަކީ އެއީ އޭނައާ އެ ކުށާ ކޮންމެސް ކަހަލަ ރިލޭޝަނެއް ހުރި، ކޮންމެސް ކަހަލަ ގުޅުމެއް އޮތީމޭ އޭނަ ހަނުހުރި. އެ ގޮތަށް ފަނޑިޔާރަށް ބެލެވިދާނެ ސަބަބަކީ އެއީ. އެހެން ނަމަވެސް، މީގެ ފާހަގަކޮށްލަން މުހިންމު ތަންކޮޅަކީ، ހަމައެކަނި އެކަމަށްޓަކާ އޭގެ ޒާތުގަ އެއީ އޭނަ ކުށެއް ކުރި ކަމަށް ގަބޫލު ކުރުމެއް ނޫނޭ، އެއީ އެގޮތަކަށް އެ އިންފަރެންސެއް ނުނެގޭނެ. ދެން އަމިއްލަ ނަފްސާ ދެކޮޅަށް ބަޔާން ނުދިނުން، 140 ވަނަ މާއްދާ. މި ހައްގު މި ކުރީގަ އޮތްގޮތާ މިހާރު އޮތްގޮތާ ވަރަށް ބޮޑަށް މިހާރު މިވަނީ ތަފާތުވެފަ. 48 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކުރޭ މާއްދީ ހެއްކެއް، އެ ފިޒިކަލް މާއްދީ ހެއްކެއް ގޮތުގަ ޝަރީއަތަށް ހުށަހެޅެންޖެހޭ އެއްޗެއް ހުށަހެޅެން އޮތް ހަމައެކަނި ގޮތަކީ، އެ އެއްޗަކާ ކުށުގެ ތުހުމަތުގަ މީހަކާ ގުޅުވާލެވެން މިއޮތީ މިސާލަކަށް އެމީހެއްގެ އަތުން އެމީހެއްގެ އަތުލިޔުމުގެ ހޭންޑްރައިޓިން ސާމްޕަލްއެއް ނޫނީ ފިންގަރޕްރިންޓެއް ނޫނީ އެނޫން ވެސް އިތުރު ސާމްޕަލްއެއް ހޯދައިގެން ކަމުގަ ވާނަމަ، އޭނައަށް އޭތި ނުދިނުމުގެ ހައްގު ލިބިގެންވޭ. މިހާރު ވެސް ގާނޫނުގަ ބަޔާންކޮށްފަ އޮތީ އެގޮތަށް. އެ ހަމައެކަނި އެމީހަކާ ކުށާ ގުޅުވާލެވެން އޮތް ގޮތަކީ ހަމައެކަނި މިސާލަކަށް ތާކުން ފެންނަ ވަޅިއެއްގަ ލޭ ހުރި. އެހެންނަމަވެސް އެ ތަނަށް އޭނަ ދިޔަކަމަށް ވެސް އޭނަ އެކަމުގަ ބައިވެރިކަމުގެ އެއްވެސް އިތުރު ހެއްކެއް ނެތި ހަމައެކަނި އޭނައާ އޮފެންސާ ގުޅުވާލެވެން އޮތީ އޭގަ މިސާލަކަށް ފެނުނު ފިންގަރޕްރިންޓެއް ނޫނީ ލޭގެ ނިޝާނަކާ އޭނައާ ގުޅުވާލުމުން ކަމުގަ ވާނަމަ އޭނައަށް އެވަގުތަކު އެ ސާމްޕަލްއެއް ނުދީ، ނުދިނުމުގެ ހައްގު ގާނޫނުން އެބަ ލިބިދޭ. އެހެންނަމަވެސް އިން އިފެކްޓް މި ކޯޓް އަމުރަކާއެކީ މިސާލަކަށް އޭނަ ކައިރި އެވަގުތު ދޭން ބުނީމަ އޭނަ ނުދިނީ. ނުދީފިއްޔާމު މިހާރު ގާނޫނަށް ގެނެސް އޮތް އިސްލާހުގެ ދަށުން އެ ކުށެއްގެ ތުހުމަތުގަ މީހަކު ހައްޔަރު ކުރެވިފަ ހުރިއްޔާމު، އެ އަތުލިޔުމުގެ ސާމްޕަލެއް ނޫނީ އިނގިލީގެ ނިޝާނެއް ނޫނީ ހަށިގަނޑުން ބޭރުން ނެގޭ ސާމްޕަލެއް އޭނަ ނުދޭ ހާލަތުގަ ކޯޓު އަމުރެއްގެ ދަށުން އެއްޗިހި ހޯދިދާނެ. އެހެން އޭނައަށް ވޮލަންޓަރިލީ އެކަން ނުދޭނަމޭ މި ބުނެވެނީ. އެހެން ނަމަވެސް ކޯޓު އަމުރެއް ހޯދަން ހަމަ އެ ހާލަތުގަ އެ މީހެއްގެ އަތުން އެ ހެއްކެއް ހޯދަން ހަމައެކަނި އެމީހާ ގުޅުވާލެވޭ ހެއްކަކީ އެމީހާގެ އަތުން އެ ހޯދާ ސާމްޕަލް ކަމުގަ ވީ ނަމަވެސް ކޯޓު އަމުރެއްގެ ދަށުން އެ އެއްޗެއް ހޯދުމުގެ ބާރު އެބަ ލިބިގެން އެބަ ވޭ. ދެން މިގޮތަށް އެމީހަކު މިސާލަކަށް އިންކާރު ކުރާ ހާލަތުގަ ކޯޓު އަމުރު ނުހޯދާ، މަޖުބޫރުން އެމީހާގެ ސާމްޕަލްއެއް ނަގާފި އެވާނީ ގާނޫނު އަސާސީގެ 52 ވަނަ މާއްދާ ހިލާފަށް، ގާނޫނާ ހިލާފަށް ހޯދާފަވާ ހެއްކަކަށް. ދެން މި ހައްގު މިގޮތަށް މިހާރު ހަނިކޮށްފަ ނުވަތަ އިސްލާހު ކުރެވިފަ މި ވަނީ ކީއްވެގެންތޯ ބަލާއިރު، ބައެއް ގައުމުތަކުގަ މި ހަނުހުރުމުގެ ހައްގު ނުވަތަ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ބަޔާން ނުދިނުމުގެ ހައްގު މާނަ ކުރާއިރު، އޭގެން ރައްކާތެރިކޮށްދޭން މިއުޅެނީ ކޮން ކަމެއްތޯ ނުވަތަ ކޮން އެއްޗެއްތޯ ބަލާއިރު، ބައެއް ގައުމުތަކުގަ އެބަ ބުނޭ އެ ޓެސްޓިމޯނިއަލް އިން ނޭޗަރ ވާ ކަންކަމޭ ނުވަތަ އެމީހެއްގެ ވިސްނުމުން އެމީހެއްގެ ސިކުނޑިން އެމީހަކު ކަމަކާ މެދު ވިސްނައިގެން އެމީހަކު ފާޅުކުރާ ހިޔާލެއް ނުވަތަ ދައްކާ ވާހަކައެއް އަސްލު ރައްކާތެރިކޮށްދޭން މި އުޅެނީ. އެއީ އޭގެ ޒާތުގަ އެމީހާގެ ފިންގަރ ޕްރިންޓެއް ނެގުން ނުވަތަ އެ ގޮތަށް މި ކުރާ ކަމަކީ އެ ސިކުނޑިން ވިސްނައިގެން އެ ޕްރޮޑިއުސް ކުރާ އެއްޗަކަށް ނުވާތީވެ އެ ޕްރޮޓެކްޓް ނުވާނެ. ދެން މީވެސް ލީގަލް ޑިބޭޓެއް މިކަމާ ގުޅިގެން އެހެން ބައެއް ގައުމުތަކުގަ އޮތް ކަމެއް. އެހެންނަމަވެސް ރާއްޖޭގެ ގާނޫނަށް މި ގެނެވުނު އިސްލާހާއެކީ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ބަޔާން ނުދިނުމުގެ ހައްގުގެ ދާއިރާގެ މި ހިމެނޭ ފިންގަރ ޕްރިންޓާ އެހެން ބޮޑީ ސާމްޕަލްސް ދިނުމާ ގުޅޭ ކަންކަމުގަ މިއޮތީ އެމީހަކު ނުދީފިއްޔާ ކޯޓު އަމުރަކަށް އެދިގެން އެ ހޯދޭނެ ގޮތަށް މިހާރު ގާނޫނު އިސްލާހު ގެނެވިފަ. ދެން މީގަ ސްޓިލް ކޮންމެސް ވަރެއްގެ ރައްކާތެރިކަމެއް އޮންނާނެ ކޯޓުން ވެސް އެ އަމުރެއް ހަމަ އެއްވެސް މިންވަރެއްގެ ހެކި ނެތި ދޭނެ ކަމަކަށް އެ ދޭ ގޮތަކަށް ނޫން މި އޮންނަނީ. އެ ކުށް ކުރި ކަމަށް ކޮންމެސް ރީޒަނަބަލް ސަސްޕިޝަނެއް އޮވެގެން މި ކޯޓަކުން ވެސް އެމީހަކުގެ ސާމްޕަލް ނެގުމަށްޓަކާ މި އަމުރެއް މި ދޭނީ. ދެން މި ބަލާލަނީ ހަނުހުރުމާ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ބަޔާން ދިން ކަމުގަ ނުވާ ކަންކަމަށް. ޖިނާއީ ދައުވާއެއް އުފުލުމަށް ނުވަތަ ސާބިތުވުމަށް މަގުފަހި ނުވާ ހާލަތެއްގަ އެމީހަކު ލަދުގަނެދާނެތީ ނުވަތަ ދިރިއުޅުމަށް ދަތިވެދާނެތީ. އެ ލަދުގަންނަ ވާހަކައެއް ބުނަން ޖެހުމަކީ އެއީ ހަނުހުރުން ނުވަތަ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ބަޔާން ދިނުން ކަމުގައި ނުވާނެ. ދެން އެމީހަކު ކުރި ކަމަށް ކުރިން ސާބިތުވެފައިވާ ކުށަކާ ގުޅިގެން ސުވާލު ކުރާ ފަހަރެއްގަ އިތުރު ކަންކަން ހޯދުމަށްޓަކާ ނުވަތަ އެކަމުގެ އެންމެ ފުންމިނަށް ހަގީގަތަށް ވާސިލުވުމަށްޓަކާ މުހިއްމު ކަމަކަށް ފަހަރެއްގަ ވެދާނެ. އެއީ ގާނޫނު އަސާސީގެ މި އޮންނަ ޑަބަލް ޖެޕަޑީގެ ޕްރިންސިޕަލްއާ ގުޅިގެން އެމީހެއްގެ މައްޗަކަށް ދެނެއް އެކުށަކާ ގުޅިގެން ދައުވާއެއް ނުކުރެވޭ. އެހެންނަމަވެސް އެކުށުގަ މިސާލަކަށް ބައިވެރިވި އެހެން މީހަކު ހޯދުމަށްޓަކާ ނަމަވެސް، ނުވަތަ އެނޫންވެސް އެހެން ސަބަބަކާ ހުރެ އެމީހަކަށް ސީދާ އެމީހަކަށް ކޮންވިކްޝަނެއް އައިސް ކުށަކާ ގުޅިގެން އެމީހަކަށް ސުވާލު ކުރާއިރު އެއީ ދެން އެމީހަކަށް ހަނުހުރެވޭނެ ދާއިރާއެއް ނޫންކަމަށް ގާނޫނު ބަޔާންކުރަނީ. ދެން 48 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ހާލަތުން ބޭރުން ސާމްޕަލް ދިނުން. މީގެ މާނަޔަކީ 48 ވަނަ މާއްދާގެ ށަވިޔަނީގެ މިވަނީ މި މާއްދީ ހެއްކަކާ އެމީހަކާ ގުޅުވާލެވެން ހަމައެކަނި ގޮތަކީ އެމީހަކަށް އެ ސާމްޕަލް ދިނުމޭ. މިސާލަކަށް މީހަކު ވަޅިއެއް ނަގާތަން، ވަކި ވަޅިއެއް ނަގާތަން ވީޑިއޯ ފުޓޭޖަކުން އެބަ ފެނޭ. އެހެންވެއްޖިއްޔާމު ކޮންމެހެން އޭނަގެ ފިންގަރ ޕްރިންޓް އޭނަ ނުދިނަސް އެބަ އިނގޭތާ އޭނަ އެ ވަޅި ނެގީކަން ނޫނީ އެހެން ބައިވަރު އެހެން އިންޑިޕެންޑެންޓް ހެކިތަކުން އޭނައާ އެ ފިޒިކަލް ހެއްކާ ގުޅުވާލެވޭ ކަމަށް ނޫނީ މައްސަލައާ ކުށާ ގުޅުވާލެވޭ ކަމުގަ ވާނަމަ، އެއީ 48 ވަނަ މާއްދާގެ ށަވިޔަނި މި އަމިއްލަ ނަފްސާ ދެކޮޅަށް ބަޔާން ނުދިނުމުގެ ހައްގުގެ ދާއިރާއިން ޕްރޮޓެކްޓްވާ ކަމެއް ނޫނޭ. ދެން މި އޮންނަނީ 48 ވަނަ މާއްދާގެ ދާއިރާއިން ބޭރުން ވަކި އެއްޗެއް އޮތް ތަނެއް ބުނެދިނުން ނުވަތަ ތަޅުދަނޑިއެއް ނޫނީ ޕާސްވާޑެއް ނުވަތަ ވަކި އެކައުންޓަކީ ކޮން އެކައުންޓެއް ކަމަށް ބުނެދިނުމަކީ ވެސް އަމިއްލަ ނަފްސާ ދެކޮޅަށް ބަޔާން ދިނުން ނޫނީ ހަނުހުރުމުގެ ހައްގުގެ ދާއިރާގެ ތެރޭގަ ހިމެނޭނެ ކަމެއް ނޫނޭ. މިސާލަކަށް އެ އެއްޗަކާ އެމީހާ ގުޅުވާލެވެން ހަމައެކަނި ގޮތަކީ އެ ތަޅުދަނޑިއެއް އޮތްތަން އެމީހާއަށް އިނގިގެން އެމީހާ މިތާނގަ މި ތަޅުދަނޑި އޮންނާނޭ ބުނާ ބުނުން ކަމުގަ ވާނަމަ އެއީ 48 ވަނަ މާއްދާގެ ށަވިޔަނިން ޕްރޮޓެކްޓް ކޮށްދޭނެ ރައިޓެކޭ. އެހެން ނަމަވެސް އެ ދާއިރާއިން ބޭރުން ކޮންމެހެން އޭނަޔާ އެ އެއްޗަކާ ގުޅުވާކަން އޭނަގެ ޕާސްވާޑް، މިސާލަކަށް ފޯނުގެ ޕާސްވާޑެއް އޭނަ ލައްވާ ހޯދުމަކީ އޭނައާ ފޯނާ ގުޅުވާލަން ކޮންމެހެން މުހިންމު ކަމަކަށް ނުވެދާނެ އޭނަގެ ޖީބުން އެ ފޯނު ނެގުނު ކަމަށް ވަންޏާ. އެހެން ވެއްޖިއްޔާމު އެ ފޯނުގެ ޕާސްވާޑް ނުދިނުމަކީ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ބަޔާން ނުދިނުމުގެ ހައްގު ނުވަތަ ހަނުހުރުމުގެ ހައްގުގެ ދާއިރާގެ ތެރެއިން އެމީހަކަށް ޕްރޮޓެކްޓް ވާނެ ރައިޓެއް ނޫނޭ. ކުރިން 36 ވަނަ މާއްދާ ގުޅިގެން ފާހަގަކުރި ގަޒިއްޔާތަކުގަވެސް މިކަމާ ގުޅޭގޮތުން ސުޕްރީމް ކޯޓުން އަދި ހައި ކޯޓުން ގޮތް ނިންމާފައިވާ އިޝޫއެއް މި އިޝޫއަކީ. ދެން މި އޮންނަނީ ވަކި އެއްޗެއްގެ ކާކުކަން އެއްޗެއްކަން ދެނެގަތުމުގެ ބޭނުމަށްޓަކާ އެކަނި އެމީހެއްގެ ސާމްޕަލްއެއް ހޯދުމަކީ ވެސް އެ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ނޫނީ ހަނުހުރުމުގެ ހައްގުގެ ދާއިރާގެ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން ކަމަށް މީގެ އެކްސެޕްޝަންތަކެއް މިހިރީ. ދެން ބަންދާ މެދު ގޮތެއްކަން އޭގެ ކުރިއަށް، ހަނުހުރުން، އޭގެ ކުރިއަށް ބަލާލާނަމޭ، ގާނޫނީ ވަކީލެއްގެ އެހީ ލިބިގަތުމުގެ ހައްގަށް ކޮންމެސް މިންވަރަކަށް އެ ކުރިން ވެސް އެހެން މާއްދާތަކުގެ ވާހަކަ ދެކެވުނު އިރުވެސް، ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ހަމަ ޖިނާއީ ކުށެއްގެ ތުހުމަތު ކުރެވޭ ކޮންމެ މީހަކަށް ވެސް ލިބިގެން އެބަވޭ. އެހެން ނަމަވެސް އެ ހައްގުގެ ތެރޭގަ ޖިނާއީ ބޮޑު ކުށެއްގެ ތުހުމަތު ކުރެވޭ މީހެއް ކަމުގަ ވާނަމަ، ދައުލަތުގެ ހަރަދުގަ އަދި އެމީހެއްގެ މާލީ ތަނަވަސްކަން ނެތްކަމުގަ ވާނަމަ، ދައުލަތުގެ ހަރަދުގަ ގާނޫނީ ވަކީލެއް އައްޔަން ކުރުމުގެ ހައްގު އެމީހަކަށް އެބަ ލިބިގެންވޭ. ދެން އެމީހަކު އިހްތިޔާރު ކުރާ ކޮންމެ ގާނޫނީ ވަކީލެއް ވެސް އެމީހަކަށް އައްޔަން ކުރެވިދާނެ. ދެން ގާނޫނުގަ އަދި އެކި އިދާރާތަކުން ހަދާފައިވާ ގަވާއިދުތަކުގަ އެކި ލިމިޓޭޝަންތަކެއް އެބަ ހުރި. ޖެނެރަލީ އެއް ލިމިޓޭޝަނެއް ހުރި ކަމުގަ ވީނަމަވެސް، އެ ގާނޫނުގަ ބަޔާންކުރާ މުއްދަތަށް ވުރެ ދިގު މުއްދަތަކަށް ވެސް ވަކީލަކަށް އައްޔަން ކުރުމަށް އެބަ ދީފަ އެބަވޭ. ދެން ބޭސިކް ޕްރިންސިޕަލްއަކީ ނުވަތަ ބޭސިކް ރޫލަކީ އެ ދީފަ ގާނޫނުގަ މި ބުނާ މިނިމަމް ލިމިޓް ނޫނީ ގަވާއިދުގައި ބުނާ މިނިމަމް ލިމިޓް ދިނުމަށް ފަހުގަ ދެން އެ މީހަކު ވަކީލަކު އައްޔަން ނުކުރިޔަސް އެ ވަކީލަކާ ނުލާ ކުރިއަށް ގެންދެވިދާނެ. އެހެން ނަމަވެސް، އޭނަ މައްސަލާގެ ކޮންމެ ހިސާބަކުން ވެސް ސުވާލު ކުރަމުން ދަނިކޮށް ވެސް އޭނަ ވަކީލަކު އައްޔަން ކޮށްފިއްޔާމު، އެ ހިސާބުން އޭނަގެ ވަކީލަށް، އޭނަ ވަކީލާއެކު އެ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގަ ނުވަތަ މައްސަލައެއްގަ އޭނަ ވަކީލަކު އައްޔަންކޮށްގެން ކުރިއަށް ގެންދެވިދާނެ. އެއީ ހަމަ ފެށުނީއްސުރެ މައްސަލަ ނިމެންދެން އެމީހަކު އޮންނަ ރައިޓަކީ. ސުވާލު ކުރާ އެންމެ ފަހު ދުވަހުވެސް އޭނަ ހަމަ ބަޔާނެއްގަ ސޮއިކުރަން އަންނައިރުވެސް ވަކީލެއް ގޮވައިގެން އާދެވިދާނެ. ނެސެސަރިލީ އެންމެ ފުރަތަމަ ދުވަހު އޭނަ ވަކީލެއް އައްޔަން ކުރާކަށް ނުޖެހޭ. ގާނޫނުގެ ލިމިޓޭޝަނެއް ކަނޑައެޅުމުގެ ބޭނުމަކީ ވަކީލެއް އައްޔަން ކުރަންށޭ ކިޔާފަ އެ ދާއިމަށް އެ އެއްވެސް ލިމިޓެއް ނެތި މުއްދަތެއް އޮތްކަމުގަ ވާނަމަ މައްސަލަ ތަހުގީގު ކުރަން ވެސް ހުރަސްއެޅިގެން ދާނެ. ހަމައެކަނި ދައުވާ ތުހުމަތު ކުރެވޭ މީހެއްގެ ހައްގެއް ނޫން އޮންނާނެ. އެ މުޖްތަމައުގެ ހައްގުވެސް ޖިނާއީ ކުށްތަކުގަ އެކުލެވިގެން ވާތީވެ އެ ކޮންމެސް ކަހަލަ ރެސްޓްރިކްޝަނެއް ގެންނަންވެގެން ގެނެސް އޮތީ. އެހެން ނަމަވެސް، އެ މީހަކު ބޭނުންވާ ހިސާބަކުން ބޭނުންވާ މަރުހަލާއެއްގަ އެ ވަކީލަކު އައްޔަންކޮށްގެން އެ މައްސަލަ އެއާގެން ކުރިއަށް ގެންދިއުމުގެ ހައްގު އެބަ ލިބިގެންވޭ. ދެން ވަކީލެއްގެ ހައްގާ ގުޅިގެން ގާނޫނުގެ ރެސްޓްރިކްޝަނެއް ގަވާއިދުގަ އައިސް މި އޮންނަނީ އެއް މައްސަލަޔަކާ ގުޅިގެން ތުހުމަތުގަވާ ދެ މީހަކަށް އެއް ވަކީލަކު އައްޔަން ނުކުރެވޭނެ. މިސާލަކަށް، މާރާމާރީގެ މައްސަލައިގަ މީހަކު މަރާލައިގެން ގޭންގެ ހަތަރު މީހުން އައްޔަން ކުރީމަ ހަތަރު މީހުންގެ ވަކީލަކަށް ތަހުގީގު މަރުހަލާގަ އެކަކަށް ނުވެވޭނެ ކަމަށް މި ގާނޫނުގަ ބަޔާން ކުރޭ. އެހެން ނަމަވެސް، އެ މީ ހަތަރު މީހުން ވެސް މިސާލަކަށް މީހަކު މަރާލުމަކީ ޖިނާއީ ބޮޑު ކުށަކަށް ވަންޏާމު ހަތަރު މީހުންނަށް ވެސް މާލީ ފުދުންތެރިކަން ނެތިގެން ދައުލަތުގެ ހަރަދުގަ ވަކީލަކު އައްޔަން ކޮށްދެންޏާ އެއީ އެކްސެޕްޝަނެއް. ދައުލަތުގެ ހަރަދުގަ އައްޔަން ކޮށްދޭ ވަކީލަށް ހަތަރު މީހުންގެ ވަކީލަށް ވެސް ވެވިދާނެ. އެހެން ނަމަވެސް އަމިއްލައަށް އައްޔަން ކުރާ އިރުގަ އެ ހަތަރު މީހުންނަށް އެއް ވަކީލަކު ތަހުގީގު މަރުހަލާގަ އައްޔަނެއް ނުކުރެވޭނެ. އެހެން ނަމަވެސް ޖިނާއީ އިޖުރާއަތު ގާނޫނުން ޝަރީއަތުގެ މަރުހަލާގަ އެގޮތަށް އެކަން ކުރުމަކަށް ސީދާ ގާނޫނުން ހުރަހެއް ނުއެއް އަޅާ. ދެން މި ބަލާލަނީ ބަންދުކުރުމަށް، މީހަކު ހައްޔަރުކުރުމަށްފަހު ބަންދުކުރުން. ހައްޔަރުކުރުމަށްފަހު، ފުރަތަމަ ކުރިން ފާހަގަކުރި ގޮތަށް އެމީހަކު ސްޓޭޝަނެއް މަރުކަޒަށް ގެނެސް އެބަ ގޮތް ކަނޑައަޅާ، އެމީހަކު އިތުރަށް ހައްޔަރުގަ ބަހައްޓަން ނޫނީ ނުބަހައްޓަން. އެގޮތަށް ހައްޔަރުގަ ބަހައްޓަން ނިންމާ މީހަކު ވެއްޖެއްޔާމު ވީ އެންމެ އަވަހަކަށް އަދި ލަސްވެގެން 24 ގަޑިއިރުގެ ތެރޭގަ އެމީހަކު ފަނޑިޔާރެއް ކުރިމައްޗަށް ހާޒިރު ކުރަން ޖެހޭ. ފަނޑިޔާރެއް ކުރިމައްޗަށް ހާޒިރު ކުރަނީ މައިގަނޑު ދެ ބޭނުމަކު. އެއްކަމަކީ، އޭނަ ބަންދުކޮށްފަވަނީ ގާނޫނީ ހަމަތަކުގެ މަތިންތޯ ބެލުން. ކޯޓު އަމުރަކާ ލައިގެން ވެސް ކޯޓު އަމުރަކާ ނުލާ ވެސް އިޖުރާއަތުތަކާ އެއްގޮތަށްތޯ އެމީހަކު ހައްޔަރު ކޮށްފަ އޮތީ. އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކަށް މި ބަލަނީ އެމީހަކީ ބަންދުގަ ހުންނަން ޖެހޭ މީހެއްތޯ ނުވަތަ ނޫންތޯ. ދެން މިގޮތަށް 24 ގަޑިއިރު ތެރޭ ހާޒިރު ކުރަން ގާނޫނުގަ ބަޔާންކޮށްފަ އޮތް ނަމަވެސް، މިސާލަކަށް ދަތުރުފަތުރުގެ ވަސީލަތެއް ނެތީ ނުވަތަ މޫސުން ތަން ނުދިނުމުގެ ސަބަބުން އެ ފަނޑިޔާރެއް ހުންނަ ކޯޓަކަށް އެމީހަކު ނުގެންދެވިދާނެ. ނޫނީ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުން ބޭރުން މީހަކު ހައްޔަރުކޮށްފިއްޔާމު 24 ގަޑިއިރު ތެރޭގަވެސް އޭނަ ކޯޓަކާ ހަމަޔަށް ނުގެނެވިދާނެ. ނޫނިއްޔާމު ސިއްހީ ހާލަތު ހުރި ގޮތުން އޭނަ ފަރުވާ ދޭން އެވަގުތު ޖެހުން ނޫނީ އޭނަ އެޑްމިޓް ކޮށްފަ އޮތިއްޔާމު ވެސް ފަނޑިޔާރެއް ކުރިމައްޗަށް 24 ގަޑިއިރު ތެރޭގަ ހާޒިރު ނުކުރެވިދާނެ. މި ހާލަތުގަވެސް ވީ އެންމެ އަވަހަކަށް ފަނޑިޔާރެއް ކުރިމައްޗަށް އެމީހަކު ހާޒިރު ކުރުން އެބަ ޖެހޭ. މިހާރު މިސާލަކަށް ރަށްރަށުގަ ވެއްޖެއްޔާ ކަމުގަ ގިނަ ރަށްރަށުގަ ހުރިހާ ރަށެއްގަ ހެން ވެސް ވީޑިއޯ ކޮންފަރެންސްކޮށް އެކަންކަން ކުރުމުގެ އިންތިޒާމް ހަމަޖެހިފަ ވާއިރު، އެއްރަށެއްގަ މެޖިސްޓްރޭޓް ނެތިއްޔާ އަނެއް ރަށެއްގެ ކޯޓަށް ނޫނީ ކަސްޓޯޑިއަލް ފެސިލިޓީގަ ބަހައްޓައިގެން ވެސް މިހާރު ރިމާންޑް، މި ހައްޔަރާ މެދު ގޮތެއް ކަނޑައެޅުމަށްޓަކާ ގެ ކަންކަން ކުރިއަށް ގެންދޭ. ދެން މި 49 ވަނަ މާއްދާ މި ބަންދުކުރުމާ ގުޅޭ ގޮތުން އެ ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާ ބުނާ ހަތަރު ސަބަބަކީ ނުވަތަ ފަސް ސަބަބަކީ އެ ބައެއް ގަޒިއްޔާތަކުގެ ފަނޑިޔާރުން އެބަހުރި ފަސް ސަބަބުގެ ގޮތުގަ ލިޔުއްވާފަ. އަނެއް ބައި ފަނޑިޔާރުން ހަތަރު ސަބަބުގެ ގޮތުގަ ލިޔުއްވާފަ. ކަމަށް ސަބަބުތަކަކީ ހަމަ އެއް ސަބަބުތަކެއް. މި ސަބަބު، މިއިން ސަބަބެއް ނެތިއްޔާ އެއްވެސް މީހަކު ހުކުމެއް ކުރުމުގެ ކުރިން ބަންދުކޮށްގެން ނުވާނެ ކަމަށް. ފަސް ސަބަބެއް އަޅުގަނޑު މި ދެންނެވީ ބައެއް ފަނޑިޔާރުން އެބަ ލިޔުއްވާ ހެކި ފޮރުވުމަކީ އެއް ސަބަބެއް. ހެކިބަސް ދޭން ހުރި މީހަކަށް ނުފޫޒު ފޯރުވުމަކީ އަނެއް ސަބަބެއް. ކޯޓަށް ހާޒިރު ނުވުމަކީ އަނެއް ސަބަބެއް. ފިލާފާނެ ކަމަށްޓަކާއި އަނެއް ސަބަބެއް. މުޖްތަމަޢު ސަލާމަތަށް ނުރައްކާވެދާނެ ކަމަށްޓަކާއި އަނެއް ސަބަބެއް. މި ހަތަރު ސަބަބެއް ގޮތުގަ އަޅުގަނޑު ބަލާ މި ކުރިއަށް ގެންދަނީ މައިގަނޑު ގޮތެއްގަ އެއްބަސްވެވެނީ ހަތަރު ސަބަބެއް ކަމަށް. އެއީ ހެއްކަށް ނުފޫޒު ފޯރުވުން ނުވަތަ ހެކި ފޮރުވުން، ކޯޓަށް ހާޒިރު ނުވެދާނެތީ، ނޫނީ ފިލާފާނެތީ، ނުވަތަ މުޖްތަމަޢު ސަލާމަތަށް ނުރައްކާވެދާނެތީ. މި ހަތަރު ސަބަބަށްޓަކާ މީހުން ބަންދު ކުރެވެނީ ހުކުމެއް ކުރުމުގެ ކުރިން. ދެން ގާނޫނުގަ ޖިނާއީ އިޖުރާއަތު ގާނޫނު 59 ވަނަ މާއްދާގެ ދަށުން ބަންދާ މެދު ގޮތެއް ކަނޑައެޅުމުގަ ފަނޑިޔާރު ބަލަންޖެހޭ އެ ކުށަށް ބޭސިކަލީ ކޮން ބާވަތެއްގެ ކުށެއްތޯ، ކުށުގެ ކުޑަބޮޑުމިނަކީ ކޮބާތޯ، ކޮން ހާލަތެއްގަތޯ އެ މީހަކު އެ ކުށް ކުރީ، އެ ކުށް ކުރި އަނިޔާވެރިކަން ހިމެނޭތޯ، ނޫނީ އެ މީހަކާ ދެކޮޅަށް ހުރި ހެކިގެ ބުރަދަނާ ކުށުގެ ރެކޯޑަކީ ކޮބާތޯ، ނޫނީ ކޯޓަށް ހާޒިރުވުމުގަ އަމަލުކޮށްފަވާ ގޮތަކީ ކޮބާތޯ. ދެން މިކަންކަމާ ގުޅޭ ތަފްސީލީ ކަންކަން، ޝަރީއަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތުގެ ގަވާއިދުގަ އެބަ ހުރޭ ކުށުގެ ރެކޯޑް ބެލުމާ، އަމަލުކޮށްފައިވާ ގޮތަށް ބެލުމާ، މި ކުށުގެ ބާވަތްތަކާ މި ކަންކަމުގެ އިތުރަށް ވެސް ދެން ބެލިދާނެ އިތުރު ކަންކަން ގަވާއިދުގެ ތަފްސީލް ކުރޭ. އެހެންނަމަވެސް ގާނޫނުގަ ބަޔާންކުރާ މައިގަނޑު ހަތަރު ކަމެއް މި އޮންނަނީ ބަންދާ މެދު ގޮތެއް ކަނޑައަޅާއިރު. ހަތަރު ކަމެކޭ މިގޮތަށް ދެންނެވިޔަސް، މައިގަނޑު ގޮތެއްގަ ބަންދާ މެދު މީހެއްގެ ގޮތެއް ކަނޑައެޅުމުގަ މި ބަލަނީ ދެ ކަމަކަށް. އެއީ ފުރަތަމަ ކަމަކީ މި ބަލަނީ، ފުރަތަމަ ކަމަކަށް މި ބަލަނީ ކުށެއްގެ އެމީހެއްގެ ދެކޮޅަށް ތުހުމަތު ކުރެވޭ ކުށު، މީހަކާ ދެކޮޅަށް ތުހުމަތެއް ކުރެވިގެން މި ހައްޔަރު ކުރެވެނީ. އެމީހަކާ ދެކޮޅަށް ހުރި ހެކީގެ ބުރަދަނަކީ ކޮބާތޯ؟ ކިހާ މިންވަރެއްގެ ހެކި އެބަ ހުރިތޯ؟ ދެން އަނެއް ކަމަކަށް މި ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާ އަދި ޖިނާއީ އިޖުރާއަތުގަވެސް މި ބަޔާން ކުރާ ހަތަރު ސަބަބު. އެއިން ސަބަބެއް އޮތްތޯ ބަންދުގަ ބަހައްޓަން ޖެހޭ؟ އެއީ ހެއްކަކަށް ނުފޫޒު ފޯރުވުން ނުވަތަ ހެކި ފޮރުވުން، ނޫނިއްޔާމު މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ވެދާނެތީ، ނޫނީ ފިލާފާނެތީ، ނުވަތަ ޝަރީއަތަށް ހާޒިރު ނުވެދާނެތީ. މި ހަތަރު ސަބަބު އޮތްތޯ؟ In addition to this، އެ މީހަކާ ދެކޮޅަށް ހުރި ކިހާ މިންވަރެއްގެ ހެކިތަކެއްތޯ؟ އެއީ މި ބަލާ ކަމަކީ. މައިގަނޑު ގޮތެއްގަ އޮތް ދެ ޓެސްޓަކީ އެމީއެއް. ދެން އެކަންކަމުގެ ތެރެއިން އެހެން ކަންކަމަށް ރިއާޔަތް ކުރާއިރު މި ހުރި ފެކްޓަރސްތަކަށް ވެސް އެބަ ކޯޓްތަކުން ކޮންސިޑަރ ކުރަން އެބަ ޖެހޭ. ދެން ބަންދާ މެދު ފަނޑިޔާރަށް ނިންމޭނެ ގޮތްތަކަކީ، ބަންދު ކުރުމަށް އެދި ހުށަހެޅީމަ އިދަ ބަންދުގަ ބެހެއްޓުން، ނޫނީ އެއްވެސް ޝަރުތެއް ނެތި ބަންދުން ދޫކުރުން، ނޫނީ ކަފާލަތުގެ ދަށުން ބަންދުން ދޫކުރުން، ނޫނީ ޝަރުތަކާއެކު ބަންދުން ދޫކުރުން. ދެން މި ތާވަލަކީ މިހާރު ގާނޫނު އަސާސީ، މާފުކުރާ، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 60 ވަނަ މާއްދާގައި ބަޔާން ކުރޭ އެކި ނިސްބަތްތަކާ ބަންދު ކުރެވިދާނެ ގޮތާ. އެހެން ފުރަތަމަ ކޮލަމްގަ މިހިރީ ހެކީގެ ނިސްބަތް. ދެން ބަންދު ކުރަން ޖެހޭ ސަބަބެއް އޮތްތޯ ނުވަތަ ނޫންތޯ އެއިންގެ ނަތީޖާ. މި 60 ވަނަ މާއްދާގަ ހުރިކަން. ކުށެއްގެ ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރެފަ، ބަންދު ކުރާނެ ސަބަބެއް. މި ކުރިން މި ބުނި ހަތަރު ސަބަބު، ގާނޫނު އަސާސީގަ މި ބަޔާން ކުރާ ހަތަރު ސަބަބުން ކުރެ ސަބަބެއް. އެންމެ ސަބަބެއް އޮތަސް މައްސަލައެއް ނެތް، ހަތަރު ސަބަބު އޮތަސް، ދެ ސަބަބު އޮތަސް، އެއީ މައްސަލައެއް ނޫން. އެއްވެސް ސަބަބެއް އޮތުން މީގަ މުހިއްމު. އެކަހަލަ ސަބަބެއް އޮވެއްޖިއްޔާމު، އެމީހަކު ޝަރީއަތް ނިމެންދެން އެބަ ބަންދު ކުރެވޭ. ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރެފަ، ސަބަބެއް އޮތިއްޔާ ޝަރީއަތް ނިމެންދެން ބަންދު ކުރުން. ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރެފަ، އެހެން ނަމަވެސް ބަންދު ކުރަން ޖެހޭ ސަބަބެއް ނެތި. މިސާލަކަށް އެމީހަކު އެ ހައްޔަރު ކުރެވުނީ މިސާލަކަށް މަސްތުވާތަކެތި ބޭނުންކޮށްގެން ހުރި ހާލަތެއްގަ ކަމުގަ ވެފަ. ދެން އޭނަ އިތުރަށް އެ ކުށް ތަކުރާރު ނުކުރާނެ ކަމަށް މިސާލަކަށް ބެލެވޭ ކޮންމެ ސަބަބެއް އޮތީ based on facts of the specific case. އެކަހަލަ ހާލަތެއް އޮތިއްޔާ މިސާލަކަށް ބަންދު ކުރަން ޖެހޭ ސަބަބެއް ނެތިދާނެ. އެހެން ވެއްޖިއްޔާމު ކަފާލާތުގެ ދަށުން ދޫކުރުން ނޫނީ ޝަރުތުތަކާއެކީ އެމީހަކު ދޫކުރަން ވާނެ. އެއީ އެމީހަކު ކުށެއް ކުރި ކަމަށް ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި އެބަހުއްޓޭ، އެހެން ނަމަވެސް ބަންދު ކުރަން ޖެހޭ ސަބަބެއް ނެތޭ. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ ރެސްޓްރިކްޝަންތަކަކާ އެއްކޮށޭ އެމީހާ މި ދޫކުރެވެނީ، ކޮންމެސް ކަހަލަ ޝަރުތުތަކެއް ކޮށްފަ ނޫނީ ކަފާލާތުގެ ދަށުން. އެހެން ނަމަވެސް އެމީހެއްގެ މައްޗަށް ތުހުމަތު ކުރެވޭ ވަރަށް ހެކި ނެތިފަ، އަދި ބަންދު ކުރަން ޖެހޭ ސަބަބެއް ނެތްކަމަށް ވާނަމަ އެއްވެސް ޝަރުތެއް ނެތި އެމީހާ ދޫކޮށްލަން ކޯޓުން މި ޖެހެނީ. ދެން މި ބަލާލަނީ ކޮންމެސް މިންވަރަކަށް ހެކި ހުރި. އެންމެ ފުރަތަމަ ކުރިން ފާހަގަކުރި ގޮތަށް މީހެއް ފަނޑިޔާރެއް ކުރިމައްޗަށް މި އަންނަނީ 24 ގަޑިއިރު ތެރޭ. އެހެންވީމަ މާ ބައިވަރު ހެކިތަކެއް ނުހުރެވެސް ދާނެ. ކޮންމެސް މިންވަރެއްގެ ހެކި ހުރެފަ ބަންދު ކުރަން ޖެހޭ ސަބަބެއް އޮތީ. މިސާލަކަށް މުޖްތަމަޢު ސަލާމަތަށް ނުރައްކާވާ ކޮންމެސް މިންވަރެއްގެ ހެކި ކަމަށް ދެން މިސާލަކަށް މީހަކު ސީނުން ހައްޔަރު ކުރާއިރު އަދި އެތަކެއްޗަކީ ފަހަރެއްގަ މަސްތުވާތަކެތިކަން ވެސް ނޭނގި ވެސް ދާނެ. އެހެން ނަމަވެސް ވަރަށް ބައިވަރު އެއްޗިތަކެއް ފެނުނީމަ ޓްރެފިކް ކުރާ މީހެއް ކަމަށް ބެލެވެނީ ކޮންމެސް މިންވަރެއްގެ ހެކި ހުރި ކަމަށް ނޫނީ ތުހުމަތު ކުރެވޭ މިންވަރެއް ހެކި ހުރި ކަމަށް. އެކި ދަރަޖަތައް މި އޮންނަނީ މައްސަލައިގެ އެ ހުރި ފެކްޓަށް ބަލައިގެން. އެހެން ފަހަރެއްގަ ވެދާނެ ފަހުން އެ މީހާ ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހޯދިދާނެ ހާލަތެއް އޮތީ ކަމުގަ. އެހެނަސް އެ ވަގުތު ކޮންމެސް މިންވަރެއްގެ ހެކި ހުރިއްޔާމު، އަދި ބަންދު ކުރަން ޖެހޭ ސަބަބެއް އޮތިއްޔާމު، 15 ދުވަހަށް އެމީހަކު ބަންދު ކުރެވިދާނެ. ދެން މި 15 ދުވަހުގެ ތެރޭގަ ފުލުހުންނަށް ތަހުގީގީ އިދާރާއިން އިތުރު ހެކި ހޯދުމަށް މަސައްކަތް ކުރާނެ. 15 ދުވަސް ވާއިރުވެސް އެކަށީގެންވާ މިންވަރަށް، ފުރަތަމަ މި ބަންދު ކުރަނީ ވެސް ކޮންމެސް ވަރަކަށް ހެކި ހުރެފަ، ބަންދު ކުރަން ޖެހޭ ސަބަބެއް އޮތީމަ 15 ދުވަހަށް މި ކޯޓުން މި ބަންދު ކޮށްދެނީ. ދެން އެ 15 ދުވަސް ނިމޭއިރުވެސް އެކަށީގެންވާ މިންވަރަށް ހެއްކެއް ނެތް. އެހެން ނަމަވެސް އެއީ ޖިނާއީ ބޮޑު ކުށެއް، 22 ވަނަ މާއްދާގަ ބުނާ ކުށެއް. ކުރިން އަޅުގަނޑު ދެންނެވިންތަ 60 ވަނަ މާއްދާގެ ބޭނުމަށްޓަކާވެސް ޖިނާއީ ބޮޑު ކުށަކަށް ކަނޑައެޅިގެން ދިޔުމުން ކޮންމެސް ކަހަލަ އިމްޕްލިކޭޝަންސްތަކެއް އެބަ އާދޭ، އެ ނަތީޖާތަކެއް އެބަ ނިކުމޭ. އެހެން ޖިނާއީ ބޮޑު ކުށަކަށް ވެފަ، އެކަށީގެންވާ ވަރަށް ހެކި ނެތްކަމުގަ ވީ ނަމަވެސް، ފަނޑިޔާރެއްގެ ބަންދުގަ ހަމަ އޭނަ ބަހައްޓަން ޖެހޭ ސަބަބެއް އޮވެގެން ފަނޑިޔާރެއް ކުރިމައްޗަށް ހާޒިރު ކޮށްފިއްޔާމު 15 ދުވަހަށްވުރެ ދިގުނޫން މުއްދަތަކަށް ބަންދު ކުރެވޭ. އެހެންމަ ފުރަތަމަ ހާޒިރު ކުރި މި 15 ދުވަސް އަނެއްކާ ވެސް ހަމަ ޖިނާއީ ބޮޑު ކުށަކަށް ވެފަ އަދިވެސް އެކަށީގެންވާ ވަރަށް ހެކި ނެތްކަމުގަ ވީނަމަވެސް އިތުރު 15 ދުވަހަށް މި ބަންދު ކުރަން ޖެހޭ ސަބަބެއް ކަމަށް ބަލައިގެން މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކާ ވެދާނެތީ ނޫނީ ހެއްކަކަށް ނުފޫޒު ފޯރުވަފާނެތީ، ނޫނީ އޭނަ ހާޒިރު ނުވެދާނެތީ ފިލާފާނެތީ އޭނަ ކުރެވޭ. އެހެން ޓޯޓަލް 30 ދުވަސް އެބަ ބަންދު ކުރެވެޔޭ އެކަށީގެންވާ މިންވަރަށް ހެކި ނެތްކަމުގަ ވީނަމަވެސް ކޮންމެވެސް މިންވަރެއްގެ ހެކި އެ މައްސަލައެއްގަ އެމީހަކާ ގުޅުވާލެވޭ ހުރިކަމަށް ވާނަމަ. ދެން މީގެ އިތުރަށް ބަންދު ކުރުމެއް ގާނޫނު ނުދަނެ. ދެން މި މުއްދަތުގެ ތެރޭގަ 15 މިހާރު 30 ދުވަސް މި އިތުރުކޮށްދެނީ. މި މުއްދަތުގެ ތެރޭގަ އިތުރު ހެކި ބަންދުކޮށްފަ ވަނިކޮށް އެކަށީގެންވާ ހެކި މިންވަރަކަށް ހެކި ލިބިއްޖެއްޔާމު އިތުރަށް 15 ޑޭސް ވިޔަސް، 10 ޑޭސް ވިޔަސް، ޝަރީއަތް ނިމެންދެން ވިޔަސް، 30 ޑޭސް ވިޔަސް ކޯޓަށް އެ ބަންދު ކުރުމުގެ ބާރު ގާނޫނުން އެބަ ލިބިގެންވޭ. މި ޖެނެރަލީ 60 ވަނަ މާއްދާގެ ދަށުން މީހުން ބަންދު ކުރުމާ ގުޅިގެން ހުރި އިޖުރާއަތްތަކެއް އަދި ހެކީގެ ނިސްބަތަށް ބަލާ، އަދި ސަބަބުތަކުގެ މައްޗަށް ބަލާ ނިކުންނާނެ ނަތީޖާ ކަމަށް ގާނޫނުގަ މި ބަޔާންކުރާ ނަތީޖާތަކަކީ. އެހެންނަމަވެސް، އިން ޕްރެކްޓިސް ބައެއް ކަހަލަ މާއްދާތަކަށް އަމަލު ސީދާ ނުކުރެވޭ. މިސާލަކަށް، ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރެފަ ސަބަބެއް އޮތްކަމުގަ ވީނަމަވެސް، މިހާރު އާންމު ގޮތެއްގަ ކްރިމިނަލް ކޯޓުން ރާއްޖޭގަ އަމަލު ކުރަމުން އަންނަ ގޮތަކީ، އެމީހަކު ޝަރީއަތް ނިމެންދެން ބަންދު ނުކުރުން. އެ ކޯޓުގެ އަމިއްލަ އުސޫލެއްގެ ތެރެއިން ކޯޓުން މި ނިންމާފަ މި އޮންނަނީ، ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުއްޓަސް ސަބަބެއް އޮތަސް، ޝަރީއަތް ނިމެންދެން ބަންދު ކުރާނީ މައްސަލަ ކޯޓަށް ދައުވާއެއް ހުށައެޅި، އެ މައްސަލަ ބަލާ ފަނޑިޔާރެކޭ، އެމީހަކު ޝަރީއަތް ނިމެންދެން ބަންދު ކުރާނީ. އެއީ ގާނޫނުގަ އޮތްގޮތުން ވެއްޖެއްޔާ މި ދެ ކަންކަން އެއްވީމަ ނިކުންނަން ޖެހޭ ނަތީޖާއަކީ މީ. އެހެންނަމަވެސް ކޯޓުން އާންމުކޮށް އަމަލު ކުރަމުންދާ އުސޫލަކީ މި 15 ދުވަހަށް ވުރެ ދިގުނުވާ ގޮތަށް މިހެން ބަންދު ކުރަމުން 15 ދުވަހުން 15 ދުވަހުން ނޫނީ 20 ދުވަހުން އެގޮތަށް ބަންދުގެ މުއްދަތު އިތުރު ކުރަމުން ދިޔުން. އެއީ އިން ޕްރެކްޓިސް އާންމު ގޮތެއްގަ ހިނގަމުންދާ ގޮތަކީ. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ 24 ގަޑިއިރު ތެރޭ ހާޒިރު ކުރެވޭއިރުވެސް ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރެފަ ސަބަބެއް އޮތްކަމަށް ވާނަމަ، ޝަރީއަތް ނިމެންދެން އެމީހަކު ބަންދު ކުރުމަކީ ފަނޑިޔާރަށް ކުރެވިދާނެ ކަމެއް އަދި ކުރަން ވާނެ ކަމެއް ކަމަށް ގާނޫނުގަ ބަޔާންކޮށްފަ އޮތް ކަމެއް. ދެން ކަފާލާތަށް ޖެހިލާނެ، މީހުން ބަންދު ކުރުމާ ގުޅިގެން ވެސް އެބަ ބަޔާންކުރޭ ކަފާލާތު ދަށުން މީހަކު ދޫކުރެވިދާނެ ކަމަށް ނޫނީ ޝަރުތާއެކު ދޫކުރެވިދާނެ ކަމަށް. ކަފާލާތުގެ ބަލާލާއިރު، މި ބަންދެއްގަވާ މީހަކު ކޯޓަށް ހާޒިރު ވާނެ ކަމަށް ޔަގީންކަން ދިނުމުގެ ގޮތުން އެކަށީގެންވާ މިންވަރެއްގެ ފައިސާ ބަހައްޓާފަ ނުވަތަ މީހަކު ޖާމިނުކޮށްފަ އެމީހަކު ބަންދުން ދޫކޮށްލުން. މި ދެ ކަމެއް ގާނޫނުގަ ވެސް ބަޔާން ކުރާނީ. އެކަށީގެންވާ މިންވަރެއްގެ ފައިސާ ބަހައްޓާފަ ނޫނިއްޔާމު މީހަކު ޖާމިނުކޮށްފަ. ދެން ފައިސާގެ މިންވަރުތައް މި ކަނޑައަޅަނީ ގަވާއިދުގެ ދަށުން އެ ކިހާ މިންވަރެއްގެ ފައިސާއެއް ކޮންކޮން ކުށްތަކަކާ ބެހޭ ގޮތުންތޯ، ކޮންކޮން ކުށަކާ ގުޅިގެންތޯ. ދެން ބަންދެއްގަވާ މީހަކު ކޯޓަށް ހާޒިރުވާނެ ކަމުގެ ޔަގީންކަން ދިނުމުގެ ގޮތުން ކުރާ ކަމެއް މި ކަފާލާތުގެ ދަށުން މީހުން މި ދޫކުރާ ކުރުމަކީ. ދެން ކަފާލާތާ ގުޅިގެން ހަގީގަތަށް ދަންނަވަންޏާމު ދިވެހިރާއްޖޭގެ ގާނޫނީ ޖިނާއީ ނިޒާމުގަ ކަފާލާތުގެ ދަށުން މީހުން ދޫކުރުމަކީ އާންމުކޮށް އަމަލު ކުރެވެމުން އަންނަ ކޮންސެޕްޓެއް ނޫން. ކަފާލާތުގެ ދަށުން އަޅުގަނޑަށް ހީވަނީ ގަބޫލުކުރެވެނީ މިހާރު އެންމެ މައްސަލައެއްހެން ކަފާލާތުގެ ދަށުން މީހަކު ދޫކޮށްފަ އޮތީ. އެނޫން އެއްވެސް މައްސަލައެއް ކަފާލާތުގެ ދަށުން ދޫ ނުކުރެވޭ. އަދި އެއީކީ އާންމުކޮށް ޕްރެކްޓިސް ކުރަމުން އަންނަ ކަމެއް ވެސް ނޫން، އެދޭ ކަމެއް ވެސް ނޫން. ދައުވާ ތުހުމަތު ކުރެވޭ މީހުން ވެސް ކަފާލާތުގެ ދަށުން ދޫކުރުމަކީ އަދި އެގޮތަށް އެދުން ކަމުގަ ވީނަމަވެސް ކަފާލާތުގެ ދަށުން މީހުން ދޫ ނުކުރެވޭތީ އެކަމާ ގުޅޭ މާގިނަ ކޭސް ލޯތަކެއް ވެސް ރާއްޖޭގަ އަދި ނެތް. ދެން އެހެން ގައުމުތަކުގެ ވެސް ކަފާލާތުގެ ދަށުން ދޫކުރާއިރު، ބައެއް ގައުމުތަކުގެ ތިން ކެޓަގަރީއަކަށް، އަނެއް ބައެއް ގައުމުތަކުގެ ދެ ކެޓަގަރީއަކަށް އެބަހުރޭ ކަފާލާތުގެ ދަށުން ދޫކުރެވޭނެ. ކަފާލާތާ ގުޅިގެން މިސާލަކަށް ބެއިލަބަލް، އަންބެއިލަބަލް، ނަން ބެއިލަބަލް، އެކަހަލަ ގޮތަކަށް މެލޭޝިޔާގެ މިސާލަކަށް މި އޮންނަނީ ކަފާލާތުގެ ދަށުން. ރާއްޖޭގަ ވެއްޖިއްޔާ މި އޮންނަނީ ކަފާލާތުގެ ދަށުން ދޫ ނުކުރެވޭނެ ކުށްތަކެއް ބަޔާންކޮށްފަ. މާނަޔަކީ މި ކުށް ނޫން ކޮންމެ ކުށެއްގަ ވެއްޖިއްޔާ ކަފާލާތުގެ ދަށުން ދޫ ކުރެވިދާނެ. މިއިން ކުށެއްގަ ވެއްޖެޔާމު އެހެން ހުރިހާ ކަމެއް ފުރިހަމަ ވިޔަސް ކަފާލާތުގެ ދަށުން ދޫ ނުކުރެވޭނެ ކުށްތަކެއް. ދެން މި ކުށްތަކަށް ބަލާއިރު ގިނަ ކުށްތައް، މި ކުށްތަކަކީ މި ޖިނާއީ ބޮޑެތި ކުށްތައް. އެހެން ނަމަވެސް ޖިނާއީ ބޮޑެތި ހުރިހާ ކުށެއް މި ލިސްޓަކު ނެތް. މިސާލެއްގެ ގޮތުން ދަންނަވަން ކަމަށްވާ ނަމަ، ރޭޕް ކުރުމުގެ ކުށުގެ ތުހުމަތު ކުރެވޭ މީހަކު ކަފާލާތުގެ ދަށުން ދޫ ކުރެވިދާނެ. އެ ގާނޫނުގެ 63 ވަނަ މާއްދާގަ ނެތް ރޭޕް ކުރުމުގެ ކުށަކީ ކަފާލާތުގެ ދަށުން ދޫ ނުކުރެވޭނެ ކުށެއްކަމަށް ބަޔާންކޮށްފަ. އެހެންވީމަ އެފަދަ މީހަކަށް ކަފާލާތުގެ ދަށުން ދޫ ކުރެވިދާނެ ހާލަތެއް އެ ގާނޫނުގެ 63 ވަނަ މާއްދާ ގޮތުން އެކަހަލަ ރިސްޓްރިކްޝަނެއް ސީދާ ގާނޫނަކު ނެތް. ރިސްޓްރިކްޝަން މިހިރީ މި ބާވަތުގެ ކުށްތަކަށް އެކަނި. ދެން އަޅުން ކުރިން މި ފާހަގަކުރި ގަޒިއްޔާއަކީ އަޙްމަދު މޫސާ. ސީ ލައިފް މައްސަލަ ގުޅިގެން ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ ގަޒިއްޔާ، އެ ގަޒިއްޔާ އެކަނި މިވަގުތަށް ކަފާލަތާ ގުޅިގެން އަނެއްހެން ގަޒިއްޔާއެއް ގޮތުގަ އޮތީ. އެ ގަޒިއްޔާގަ ވެސް ގާނޫނުގަ އަދި ގަވާއިދުގަ މި ބަޔާންކުރާ އާއްމު އުސޫލުތަކުގެ ބޭރުން އިތުރު އަނެއްހެން އާ އުސޫލެއް ކަނޑައަޅާދީފައި އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. ގަޒިއްޔާގަ ވެސް އިތުރު އާ އުސޫލުތަކެއް ކަނޑައަޅާދީފަ އެކަމެއް. ޖެނެރަލީ މީގަ މިހުރި ޕްރިންސިޕަލްސްތައް މިހިރީ. އެހެންވީމަ ކަފާލަތާ ގުޅިގެން މިވަގުތަށް ފެންނަ ކަފާލަތާ ގުޅިގެން މިވަގުތަށް ފެންނަން އޮތީ މި ދެ ކަންތައް. އެހެން ތަހުގީގު މަރުހަލާ ގުޅިގެން ބާ އެގްޒާމްގަ ކަވާ ކުރާނެ ކަމަށް މި ސިލަބަސްގަ މި ބަޔާންކޮށްފަހުރި، ޖެނެރަލީ ބަޔާންކޮށްފަހުރި ބައިތަކަކީ މި. އެހެންވީމަ އެ ބައިތަކަށް މިއަދު ބަލާލީ. ދެން އަންނަ ދުވަހެއްގަ ބަލާލާނަން މި ޓްރަޔަލް ޕްރޮސެސްގެ ތެރޭގަ، މި ޖިނާއީ އިޖުރާއަތު ގާނޫނު ދަށުން ޓްރަޔަލް ޕްރޮސެސް ކުރިއަށް ގެންދާ ދާ ގޮތަށް. އަދި އޭގެ އިތުރުން މި ހެކީގެ ނިސްބަތްތައް ކަންކަމާ ގުޅިގޮތުން މި ހުށަހަޅަންޖެހޭ ނިސްބަތްތަކަށް ދެން އަންނަ ދުވަހެއްގަ މި ބަލާލާނަން. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތިއްޔާމުން ސުވާލަށް ފުރުސަތު ހުޅުވާލަން. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން މި ގަބޫލު ކުރަނީ ދެން އިތުރު ސުވާލެއް ނެތްކަމަށް. އެއްވެސް ބޭފުޅަކު އިތުރު ސުވާލެއް އޮވެއްޖެއްޔާމު އަޅުމެންނާ ހަމަ ހިއްސާ ކުރެވޭނެ. ދެން އަޅުމެން މިހާރު މިއަދުގެ ލެކްޗަރ އެހެންވެ މި ހިސާބުން ނިންމާލާނަން. އަޅުގަނޑު ހުރިހާ ބޭފުޅުން ހަނދާންކޮށްދޭނަން މިއަދު އަނެއްކާ 1 ޖަހާއިރު އަދި ލޭންޑް ލޯ އެންޑް ޕްރެކްޓިސްގެ ވެސް ޕްރެޕަރޭޓަރީ ލެކްޗަރ އެއްކަމަށް އިނގޭތޯ. ޝުކުރިއްޔާ.